10 นิ้ววันทา ก็กราบไหว้สามายังพระเถระ พระสังฆาธิการ ครูบาอาจ๋ารย์ จุรูปจุต๋น โดยความเคารพยิ่ง เจ๊าวันนี้ก็ได้มาพบปะเจอเจอกับศรัทธาญาติโยมกั๋นแหมครั้งนึ่งเนาะ หลังจากตี้ห่างหายกั๋นไปจาดเมิน ศรัทธาญาติโยมตังหลาย หลังจากตี้ โอ้ ตางสถานีของเฮาก็ เปิ้นได้ปรับปรุงใหม่ ต๋อนนี้ก็สำเร็จเสร็จสิ้นเป๋นตี้เรียบร้อยแล้ว เป๋นตี้เรียบร้อยแล้ว เฮาก็ได้มาพบปะเจอเจอกั๋น เสียงเจ้าเจ้าวันนี้ยังว่า เออ ตุ๊ปี้เคไปตางใดแหมหมอ เดี๋ยวรอสักกำนึ่ง ก่ำลังเดินตางมา ศรัทธาญาติโยมตังหลายยังมาบ่เถิงเตื้อ ก็เดี๋ยวก็จะได้มาอู้มาเอย มาตักมาตาย หื้อหายกึ๊ดตึงกั๋นเนาะ ศรัทธาญาติโยม หายไปหลายติ๊ด หายไปหลายติ๊ด ต๋อนนี้ก็ตุ๊ปี้แดงเนาะ ตุ๊ปี้แดงได้ ต๋อนนี้ก็พบปะ เจอกับตุ๊ปี้แดงไปก่อน อู้กั๋นไปก่อนเนาะ ใก้ก๋านใก้งาน ใก้เข้าพรรษากั๋นมาแล้ว ศรัทธาญาติโยมตังหลาย อะหยังตี้มันนี่มันก็ใค่เบาบางลงไป บ่ว่าจะเป๋นโรคภัยไข้เจ็บ บ่าเดี่ยวนี้โควงโควิดนี่เปิ้นเริ่มใค่ซาไปละ ใค่ซาไปแล้ว แต่ก็ยังมีอยู่เนาะ ก็เฮาจะบ่ดีละ บ่ดีลืม บ่ดีละเนาะ เพราะว่าต้องระวังเนาะ ระวังตั๋วเหมือนกั๋น ก็ยังมี แต่ก็ยังเบาบางไป หันว่าวันตี้ 1 เดือนหน้านี่ก็ เปิ้นจะเปิดหื้อศรัทธาญาติโยมเนี่ย บ่ต้องใส่แมสละ ใผจะใส่ก็ได้ ใผบ่ใส่ก็ได้ บ่เป๋นหยัง บ่บังคับแล้ว นะ ข่าวดีก็ว่าก็ว่า ศรัทธาญาติโยมตังหลาย ก่อนใส่แมสแล้ว โอ้ย มันตึง ฮูดังมันหายใจ๋บ่มาฮอดต๊อง มันตึงอึดอัดแต๊นะ ก็เฮาบ่ใส่เนาะ เฮาก็โก๋ ก็เฮาใส่เนาะ ก็อึดอัด ก็ทนเอาอั้นน่ะ หล้าตำหล้าไปกุมบาตรนี่นะ ใส่ เวลาเฮาใส่แมสปั่นป้อนยาวนี่ โป้โต ธัมโม สังโฆ มันตึงหายใจ๋บ่ตัน ซ้ำเตียวตวยก็มอยตวยอิดตวย มันตึงสัปปะ บางคนศรัทธาญาติโยมก็บอก ขอป้อนยาวๆ เนาะ ขอสัมโมตวยเนาะ โอ้ย เฮาก็เนาะ ก็ต๋ามใจ๋ศรัทธาญาติโยม ก็ปั่นป้อนไปอั้นน่ะ มอยก็มอย หอบแหก อ่ะ ก็ดี ก็เวลาเปิ้นเปิด เป๋นอิสระหื้อเฮาได้ถอดแมสได้ หันว่าวันตี้ 1 เริ่มตั้งแต่วันตี้ 1 นี่เป๋นต้นไป ก็ติดต๋ามข่าวกั๋นไปเนาะ แต่ใผตี้ว่ายังบ่ไว้วางใจ๋ ก็สามารถตี้จะใส่แมสได้เหมือนกั๋น ก็บ่ผิด ใผบ่ใส่ก็บ่ผิด ใผใส่ก็บ่ผิด นะ เพราะฉะนั้นแล้ว ตี้แน่ๆ เฮาต้องระวังเนื้อระวังตั๋วของเฮาตวย ไปไหนมาไหนยังไว้วางใจ๋ใผได้บ่ 100 เปอร์เซ็นต์ เพราะเฮาบ่ฮู้มันจะเป๋นตั๋วเตียวมาดุ่มๆๆๆ บ่าเดี่ยวนี้ต๋ามโฮงเฮียนก็ยังมีเนาะ ละอ่อนก็ยังติดโควิดกั๋นอยู่ ไปติดเปิ้นฝูงติดหยังกับโฮงเฮียนก็เดือดร้อน ปิดไปก็มี ปิดชั่วคราวไปก็มี เพราะฉะนั้นแล้วเนี่ย ละเอกละอ่อนนี่ก็ต้องระมัดระวัง หื้อเขาใส่แมสใส่หยังไปหื้อเรียบร้อยเนาะ เฮาบ่ดีลาสา บ่ดีละ บ่ดีเลย บ่ดีประมาทในก๋านใจ๊จีวิต เปิ้นว่าก๋านประมาทใจ๊จีวิต เฮาป่อยปละละเลย ศรัทธาญาติโยม เฮาป่อยปละละเลยไป มันก็เป๋นก๋าน เปิ้นฮ้องว่าประมาทในก๋านใจ๊จีวิต บ่สนใจ๋ดูแลร่างก๋ายสุขภาพตั๋วเก่าเนี่ย ป่อย อะหยังจะเกิดมันก็เกิด ป่อยมัน มันก็บ่ได้ ก็เป๋นอย่างอั้น มันก็เดี่ยวเรื่องต่างๆ ก็เข้ามาหาตั๋ว เฮาก็ต้องระมัดระวังไว้พ่อง ป้องกั๋นเอาไว้พ่อง สุขภาพร่างก๋ายเฮาสำคัญ ศรัทธาญาติโยม สุขภาพร่างก๋ายของเฮานี่ ต้องแข็งแรงไว้ เพราะว่าเป๋นภูมิต้านทานอย่างดีนะ ร่างก๋ายแข็งแรง เป๋นภูมิต้านทานในก๋านโรคภัยไข้เจ็บต่างๆ ก็บ่เข้ามาใก้มาก๋าย อย่างคนเฒ่าคนแก่ อี่ป้ออี่แม่นี่นะ อยู่ตี้บ้านนี่ ตื่นเจ๊ามาก็สวัดแขนเห สวัดขาเลย เตะหั้นเตะนี่พ่อง เปิ้นฮ้องว่าเอ็กเซอร์ไซส์นี่ ดีด หักนิ้ว ดีดนิ้ว ก๋ำ ก๋ำนิ้ว ก๋ำป่อย ก๋ำป่อย นี่บริหารไปเต๊อะ เล็กๆ น้อยๆ วันละนิดวันละหน่อย เป๋นก๋านบริหารร่างก๋าย เป๋นก๋านว่ายืดเส้นยืดสาย ตื่นมาอย่างน้อยนี่ ตื่นมาก็หน้าต๋ายิ้มแย้มแจ่มใส นี่เป๋นก๋านบริหารหน้าต๋า ยิ้มแย้มแจ่มใส เลือดมันก็จะเดิน หน้าต๋าเฮาก็จะผ่องใส สวัดแขนสวัดขา ดีดหั้นดีดนี่ เตะหั้นเตะนี่ไป มันก็ยังจ้วยเฮาได้ เป๋นก๋านยืดเส้นยืดสาย เปิ้นฮ้องว่าวอร์มอัพร่างก๋ายตั๋วเก่า นี่ วอร์มอัพ กู้เจ๊า กู้เจ๊า มันจะเกิดความเคยชิน เลือดลมมันก็จะหมุนเวียนดี แล้ววันนั้นเฮาก็จะสดชื่นตลอดทั้งวัน เพราะว่าเฮาได้เลือดลมมันหมุนเวียนดีนี่ ร่างก๋ายเฮา สุขภาพเฮาดีนี่ ทำอะหยังมันก็จะคล่องแคล่วว่องไว มันก็จะโมน จากนั้นมันก็จะเจริญ ก็ฝากบอกศรัทธาญาติโยม หรือว่าบอกอี่ป้ออี่แม่คนเฒ่าคนแก่ตี้อยู่บ้าน ออกมานั่งยืดเส้นยืดสาย ตื่นมาก็ลุกทำหั้นทำนี่ไป เป๋นก๋านออกก๋ำลังก๋ายไป สุขภาพเฮาก็จะแข็งแรง เป๋นก๋านต่ออายุไปแหมนี่ ก่อนเฮาเมาก็ไปห่อเหี่ยว ร่างก๋ายห่อเหี่ยว จิตใจ๋ห่อเหี่ยว ตื่นมาก็เอามือก้ำกางหั้น หนักโหตั๋วเก่า โหตั๋วเก่าอยู่บนบ่านี่ยังเอาบ่แป้ เอาบ่ไหว ยังต้องเอามือไปก้ำกางไว้หั้น หนักโห อะหยังตี้มันนี่เฮาก็ป่อยๆ ไปหื้อพ่อง ศรัทธาญาติโยม เฮาก็ป่อยๆ ไปหื้อพ่อง อันไหนตี้มันนี่ เฮาบ่ต้องไปฮับฮู้กู้เรื่อง เฮาบ่ต้องไปฮับฮู้กู้สิ่งกู้อย่าง อะหยังตี้ควรป่อยวาง เฮาก็ป่อยวางไป เฮาแก่โตแล้ว หันหน้าเข้าตังหาธรรม หาบุญกุศล หาสิ่งอะหยังดีๆ หื้อกับตั๋วเก่า ในบั้นปลายจีวิต เวลาเฮาต๋ายไป เฮาล้มหายต๋ายจากไป เฮาก็ไปอย่างอยู่สุคติ ไปอยู่ตี้ดี เฮาบ่ต้องมาโหงหน้าโหงหลัง แล้วก็ว่าเปิ้นฮ้องว่าต๋ายต๋าบ่หลับนั่น ก่อนเฮาทำใจ๋ไว้ ป่อยวางไว้ ปลงไว้ ฟังธรรมะไป ตุ๊เจ้าพระเณรจุรูปจุต๋น เปิ้นมาหื้อธรรมะ ก็ฟังไป ฟังวิทยุธรรมะเนี่ย เป๋นสิ่งนำตางตี้ดี ศรัทธาญาติโยม ฟังธรรมะไปเต๊อะ ตึงบ่มีพิษบ่มีภัย มีก้าสิ่งดีๆ จะเข้ามาหาในจีวิต เพราะจิตใจ๋เฮาเป๋นกุศล จิตใจ๋เฮาป๋งหื้อแล้วตี้เฮาได้มาฟังธรรมะ บางคนนี่ก่อนเปิดวิทยุมาได้ยินเสียงตุ๊เจ้านี่มันหมุนหลบหนีไปเห อี้ก็มี อันนี้อนาคตไปหม้อนรกปู้น เพราะว่าจิตใจ๋บ่มี เปิ้นฮ้องว่าบ่มีจิตใจ๋เป๋นกุศล บ่มีจิตใจ๋เป๋น คือบ่มีศีล บ่มีธรรมอยู่ในโต มันก็เลยทำหื้อบ่มีอะหยังตี้ไปขัดเกลาจิตใจ๋ บ่มีอะหยังตี้จะไปเป๋นแสงสว่างนำตาง หื้อเฮาในตางตี้ถูก ในตางตี้ดี บางคนเกิดมา ศรัทธาญาติโยมตังหลาย เกิดมาวัดบ่เข้า พระเจ้าบ่ไหว้ บุญก๋านหยังก็บ่ทำ ต๋ายป้อยังไปติฉินนินทา ไปว่าติเตียนตุ๊เจ้าพระเณร สร้างก้าบาป สร้างก้ากรรม อนาคตไปบ่ไก๋ ผลมันก็จะโตยต๋าม เพราะฉะนั้นแล้วเนี่ย ในเมื่อเฮามีร่างก๋าย เฮามีโอกาส หื้อเฮาทำไปเต๊อะ ทำกิ๋น ทำตาน ทำบุญ บุญน้อยเล็ก บุญน้อย บุญใหญ่ บุญอะหยังเฮาก็ทำไป ถือว่าเป๋นบุญเป๋นกุศล น้ำหยดลงทีละหยดละหยด มันยังเต็มโอ่งเต็มตุ่มได้ บุญกุศลก็เหมือนกั๋น ศรัทธาญาติโยม บุญเล็กบุญน้อยเฮาสั่งสมไป เฮาสะสมสั่งสมไปเนี่ย วันละเล็กวันละน้อย ก็เป๋นบุญเป๋นกุศล อย่างน้อยเนี่ยเฮาต๋ายไป มันก็ยังมีเสบียงหรือว่ามีแสงสว่างนำตางหื้อเฮาไปสู่สุคติภพได้ ก๋านทำบุญ บ่ต้องไปติไปตาย บ่ต้องไปเสียดาย บ่ต้องไปนี่ ทำต๋ามจิตศรัทธาของเฮา เฮามีเล็กมีน้อยก็ทำไป เฮาบ่มีเฮาก็ยกมือไหว้ อนุโมทนาสาธุ เฮาบ่มีเฮาก็มีแฮง เนี่ย เฮาก็เอาแฮงร่างก๋ายของเฮาไปจ้วยไปทำไปแป๋ง อย่างคนเฒ่าคนแก่ อี่ป้ออี่แม่นี่ มีก๋านมีงานเปิ้นเข้าวัดปุ๊บ เปิ้นก็ไปจ้วยกั๋นแป๋งสวยดอกก้า แป๋งข้าวตอกดอกไม้ ใผมีดอกมีคนละไม้ละมือ โอ้ ผ่อแล้วมันม่วน แล้วก็อู้กั๋นในศีลในธรรม อู้กั๋นอยู่ในวัดในวา นี่มันม่วนนะ ศรัทธาญาติโยมตังหลาย ม่วนอกม่วนใจ๋ เย็นอกเย็นใจ๋ บุญกุศลเฮาก็ได้ตวย เปิ้นมีก๋านมีงาน มีงานขาวดำ มีงานบุญงานหยังต่างๆ เฮาก็ไปจ้วยแฮงเปิ้นได้ ก่อนสตางค์ปัจจัยเฮาบ่ปอ เฮาบ่พร้อม เฮาก็บ่ต้องไปฝืนตั๋วเก่า เฮาเอาแฮงไป หรือว่าไปอนุโมทนาสาธุกับเปิ้น เฮาก็ได้บุญได้กุศลเหมือนกั๋น ช่วงนี้มันใก้เข้าพรรษามาแล้ว เดือนหน้านี่ เดือนหน้านี่ก็เข้าพรรษาแล้ว ก็จะเป๋นงานบุญต่างๆ เฮาก็เกมเนื้อเกมตั๋ว ขัดเกลาจิตใจ๋หื้อใสสะอาด หลังจากตี้เฮาได้เกิดมาอยู่มาจ๋นป่านนี้ เฮามาทบทวนผ่อว่า เฮาได้สร้างบุญสร้างกุศลอะหยังไว้พ่อง เฮาได้สร้างคุณงามความดีอะหยังไว้พ่อง ต่างๆ นานา เฮามานั่งทบทวนผ่อ มันยังบ่สาย ศรัทธาญาติโยมตังหลาย เมื่อเฮากึ๊ดได้แล้ว เฮาทบทวน เฮากึ๊ดได้แล้ว เฮาก็รีบลงมือทำ ต๋อนเฮายังมีจีวิตอยู่ ทำต๋อนตี้เฮาไปได้ ไปเป๋น เตียวไปได้ เตียวเข้าวัดได้ นี่ ไปเต๊อะ บ่ต้องไปมีข้ออ้างหั้นอ้างนี่ เลี้ยงลูกเลี้ยงหลาน อ้าว บ่าเดี่ยวนี้เลี้ยงลูกเลี้ยงหลานก็เอาลูกหลานไปตวย สอนลูกสอนหลานเนี่ย แนะนำหื้อละอ่อนว่า เออ อันนี้เป๋นอันนี้ อันนี้เป๋นอันนี้ โตใหญ่ขึ้นมานี่ ละอ่อนมันก็จะโตยฮอยเฮา ก็เฮามาอ้าง โอ้ย เลี้ยงหลาน ป้อแม่ไปเยียะก๋าน เออ ก็เอาหลานนั่นแหละ เตียวได้เตาะแตะเตาะแตะ แล้วก็หื้อเขามาส่งไปเล่นอยู่ในวัด ไปแอ่วอยู่ในวัดหั้น ละอ่อนมันจะเกิดความเคยชิน เนี่ย ศรัทธาญาติโยมตังหลาย เป๋นบุญเป๋นกุศลตังมวล เพียงแต่ว่าเฮามองข้าม เส้นผมบังภูเขา เฮามองข้ามในก๋านทำบุญ เฮาอยู่บ้าน เฮาไปไหนมาไหนบ่ได้ เฮาเป๋นคนป่วยติดเตียงกาสุมาเต๊อะ หรือว่าจะเป๋นคนไข้คนป่วยอะหยังก็ต๋าม หรือลุกบ่ได้ไปบ่ได้ เฮาอยู่วัด เฮาอยู่บ้านเนี่ย เฮาก็มีจิตใจ๋ เฮาก็สามารถตี้จะทำบุญทำกุศลได้ ทำได้อย่างใด ก็อย่างต๋อนเนี้ย อี่ป้ออี่แม่เนี่ย ป้ออุ๊ยแม่อุ๊ยฟังธรรมะจากตุ๊เจ้าพระเณรหลายรูปหลายต๋นเนี่ย ฟังรายก๋านวิทยุธรรมะเนี่ย เฮาก็ได้บุญได้กุศล เพราะอย่างน้อยเฮาตั้งใจ๋ เฮามีความตั้งใจ๋ เฮาได้ฟังนะ อย่างน้อยเสียงของตุ๊เจ้าพระเณร หรือว่าธรรมะตี้ออกอากาศไปเนี่ย มันก็ลอยไปเข้าหูศรัทธาญาติโยม อย่างน้อยเฮาก็ได้ข้อคิด อย่างน้อยเฮาก็ได้ว่า อ๋อ อันนี้เป๋นอันนี้ จากตี้เฮาบ่ฮู้ เฮาก็จะได้ฮู้ บางครั้งเฮาฮู้แล้วแต่เฮาลืมไป เฮาก็สามารถตี้จะมาทบทวน มาทบทวน มากึ๊ดผ่อ อ๋อ แต๊เนาะ เป๋นอย่างอี้แต๊เนาะ นี่ หื้อเฮาเนี่ย หื้อเฮาเนี่ยหมั่นตั้งอกตั้งใจ๋ สั่งสมบุญเอาไว้หนักๆ ศรัทธาญาติโยม บุญกุศลตาอั้นแหละ ตี้จะโต้ยเฮาไปตลอด แม้แต่เฮาล้มหายต๋ายจากไปก็ต๋าม เนี่ยก็ฝากศรัทธาญาติโยมกั๋นเอาไว้ตวย เอาละ ศรัทธาญาติโยมตังหลาย วันนี้ก็ได้เกริ่นหัวข้อเรื่องบุญเรื่องกุศลต่างๆ นานา หลังจากตี้บ่ได้พบปะเจอ บ่ได้อู้ บ่ได้เอ่ย โอ้ย งอมจะต๋าย ตุ๊เจ้าก็งอมจางนะ ศรัทธาญาติโยม กึ๊ดเติงหาศรัทธาญาติโยมนี่ โอ้ย เกยอู้โทรศัพท์กั๋น เกยเอาโทรศัพท์มาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น แต่ด้วยเหตุก๋ารณ์ตี้เปิ้นต้องปรับปรุงเปื้อหื้อมันดีขึ้นกว่าเก่า ปรับปรุงเปื้อศรัทธาญาติโยมกั๋น ต๋อนนี้ดีเรียบร้อย เฮาก็ได้มาอู้มาพบปะเจอ มาอู้มาเอ่ยศรัทธาญาติโยม มาพบปะกั๋นเหมือนเก่าเหมือนหลัง มาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น เดี๋ยวท้ายรายก๋าน ช่วงท้ายรายก๋านนี่ ศรัทธาญาติโยมบางคนก็ลืมไปละก้าว่า เออ ตุ๊เจ้ายองสองรูปสองต๋นเบอร์โทรอะหยังฮะ อ่ะ ก็จะบอกจะกล่าวศรัทธาญาติโยมกั๋น เกมจดเอาไว้เน่อ หรือว่าใผก่ำลังมาเปิดฟังมาเปิดปะบ่าเดี่ยวนี้ว่า เออ ใค่อู้ใค่เอ่ยกับตุ๊เจ้ายองป่าซางสองรูปสองต๋นก็จดเบอร์โทรกั๋นเอาไว้เน่อ อ่ะ จดเน่อ 082-611-2245 082-611-2245 เดี๋ยวท้ายรายก๋านนี่ เฮาจะเปิดสายหน้าไมค์หื้อศรัทธาญาติโยม ได้มาอู้มาเอ่ยหื้อหายกึ๊ดเติงกั๋นเนาะ ก็โทรมาช่วงท้ายรายก๋านเน่อ สำหรับตุ๊ปี้เข เดี๋ยวรอสักกำ เปิ้นก่ำลังเดินตางมา ยังมาบ่เถิงเตื้อ ต๋อนนี้ก็อู้กับตุ๊ปี้แดงวัดโมงน้อยไปก่อน ก่อนตี้เฮาจะเข้าเรื่องเอาปกิณกะอะหยังฮะ วันนี้จะเอามาอู้มาเอ่ยศรัทธาญาติโยมกั๋น ก็ขอประชาสัมพันธ์หื้อศรัทธาญาติโยมกั๋น จะได้เอาบุญตวยกั๋นเนาะ ประชาสัมพันธ์เกี่ยวกับก๋านทอดผ้าป่า ตี้วัดโมงน้อยจะมีก๋านทอดผ้าป่าวันตี้ 29 ตี้จะเถิงนี่เนาะ ศรัทธาญาติโยม วันตี้ 29 มิถุนายน เดือน ปี๋นี้ก็จะได้มา วัดโมงน้อยมีก๋านทอดผ้าป่า ถวายโตหนอน ตี้ปัจจัยตี้ศรัทธาญาติโยมบางท่าน ตี้แฟนรายก๋านได้ฮอมมา หรือว่าได้โฮมบุญมานั้น ก็เฮาจะมีก๋านตาน แล้วก็จะมีก๋านทอดผ้าป่าในวันตี้ 29 ตี้จะเถิงนี่ หากศรัทธาญาติโยมใค่โฮมกิ๋นโฮมตาน ใค่โฮมบุญกั๋นก็ขอเจิญได้เน่อ น้อมเจิญเจริญปอน ใผอยู่ใก้อยู่ฮิมก็มาแอ่วกั๋นได้ วันตี้ 29 มิถุนายน เริ่มทำพิธีตั้งแต่ 9 โมงเป๋นต้นไป 9 โมง 9 นาที เฮาจะทำพิธี จากนั้นเฮาก็จะเล้งเพลตุ๊เจ้าพระเณร หากศรัทธาญาติโยมใค่โฮมกิ๋นโฮมตาน ใค่โฮมบุญ ก็ติดต่อสอบถามได้ต๋ามเบอร์โทรนี้ก็ได้เน่อ เบอร์โทรของสถานีนี้ก็ได้ 082-611-2245 ใค่เป๋นเจ้าภาพโตหนอนกา ใค่เป๋นเจ้าภาพผ้าป่ากา โฮมเป๋นเจ้าภาพผ้าป่า หรือว่าใค่เป๋นเจ้าภาพโฮงตาน สังฆทาน แจ้งความจ๋ำนงกั๋นได้เน่อ โฮงตานต๋อนนี้เฮาเปิดฮับแล้วเน่อ ใผมีอะหยังตี้ใค่เอามาเล้งจาวบ้าน เล้งตุ๊เจ้าพระเณรก็ติดต่อ แล้วก็สอบถามกั๋นมาได้ หรือว่าใค่เป๋นเจ้าภาพสังฆทานก็ได้เน่อ เจ้าภาพสังฆทาน สังฆทานสังละ 1,000 บาทนะ ตุ๊เจ้าพระเณรตึงหมดตึงมวล 10 รูป 10 ต๋นเน่อ ศรัทธาญาติโยม ก็ใผจะเป๋นเจ้าภาพก็ติดต่อมาได้ เจ้าภาพสังฆทาน เจ้าภาพโฮงตาน หรือว่าจะโฮมบุญปู๋โตหนอน เนี่ย เฮาจะตานกั๋นวันนั้นเลย วันตี้ 29 นี่ ตรงกับวันปุธเนี่ย ศรัทธาญาติโยม ตรงกับวันปุธเน่อ วันตี้ 29 ใผเป๋นเจ้าภาพโฮมผ้าป่า ผ้าป่าสามัคคี เอามาโฮมบุญ เป๋นปัจจัยตี้ หรือว่าจะเป๋นโฮงตาน ก็แล้วแต่ศรัทธาญาติโยมต๋ามจิตศรัทธา ก็ติดต่อกั๋นมาได้ต๋ามเบอร์โทรตี้บอกเนาะ 082 611 2245 ก็ติดต่อสอบถามรายละเอียดกั๋นมาแหมกำ จะเป๋นหน้าไมค์หลังไมค์ก็ได้เนาะ เอาตี้สะดวก แจ้งความจ๋ำนงกั๋นมาได้ ก็ฝากบุญบอกบุญไปยังศรัทธาญาติโยมตี้ก่ำลังสดับฮับฟังอยู่ในต๋อนนี้ ก็ฝากกั๋นเอาไว้ตวย ติดต่อกั๋นมาได้เนาะ เบอร์สาย เบอร์หน้าไมค์ก็ได้ หรือจะเป๋นเบอร์ เอาเป๋นเบอร์หน้าไมค์แล้วกั๋น ง่ายๆ จ๋ำง่ายดี 082 611 2245 ก็ไปลืมกั๋นเนาะ โฮมกิ๋นโฮมตานกั๋นในวันตี้ 29 ตรงกับวันปุธ 29 มิถุนายน ก็สิ้นเดือนนี้แล้วเนาะ ก่อนเข้าพรรษามาเอาบุญใหญ่บุญหลวงกั๋น โฮมกิ๋นโฮมตานตวยกั๋นเนาะ เอาละ ศรัทธาญาติโยมตังหลาย วันนี้ก็ได้ ตุ๊ปีจะได้น้อมนำเอาปกิณกะ เป๋นข้อคิด หื้อศรัทธาญาติโยม เอามาเล่าสู่ศรัทธาญาติโยมได้ฟัง ได้สดับฮับฟังกั๋น แล้วก็นำไปคิด ไปพิจารณา และก็นำไปปรับใจ๊ในชีวิตประจ๋ำวันกั๋นเนาะ เป๋นข้อคิดตี้เอามาเล่าสู่ศรัทธาญาติโยมฟังกั๋น ต๋อนนี้จะไปฟังโทรมาเต๊อะเนาะ ยังบ่ได้ฮับสาย เพราะว่าอยู่คนเดียวเนาะ ก็เดี๋ยวเอาไว้สักกำ เฮาเปิดสายหน้าไมค์ก่อยโทรเข้ามาแล้วกั๋นเนาะ เพราะว่าต๋อนนี้ก่ำลังจัดรายก๋านอยู่ ขออภัยตวย ขอสุมาอภัย เดี๋ยวสักกำโทรมาเนาะ 8257 นี่ เดี๋ยวไปโทรมาใหม่ เอาละ เอามาฟังข้อคิดธรรมะตี้จะนำมาหื้อศรัทธาญาติโยมได้ฟังกั๋นต๋อนนี้ เปิ้นว่าหญ้าถ้าอยู่ในกระถางต้นไม้ มันก็เป๋นส่วนเกินของดอกอันนั้น แต่ถ้าหญ้ามันอยู่ในทุ่งกว้าง ในตงกว้างนี่นะ มันก็จะสวยสดงดงาม ดอกชบาบ่เกยอิจฉาดอกกุหลาบ เหรียญบาทถ้าอยู่ในร้าน มันก็เป๋นได้แค่เศษเหรียญเต้าอั้น แต่ถ้าไปอยู่หน้าห้องน้ำตี้ใจ๊เหรียญหยอด แม้แต่เศรษฐีพันล้านก็ยังต้องก๋าน อันนี้เปิ้นเปรียบเสมือนว่า คนทุกคนมีก้าเท่าเทียมกั๋น ทุกๆ คนจะไปน้อยอกน้อยใจ๋ มีคุณค่าเต้าเทียมกั๋นหมด แต่จะหื้อมันมีค่าได้ ก็ต่อเมื่อเฮาเนี่ยต้องอยู่ในตี้ถูกตี้ ถูกเวลา ฮู้ว่าตี้ไหนเหมาะกับเฮา ตี้ไหนตี้มันมีคุณค่ากับเฮานักขนาดไหน เนี่ย เปิ้นบอกว่า คนเฮาเกิดมาเนี่ย กู้คนครบ 32 ประก๋านเหมือนกั๋น มีคุณค่าเท่าเทียมกั๋น มีสิทธิเท่าเทียมกั๋นหมด แต่คุณค่าตี้เฮาฮู้ ตี้เฮามีอยู่นั้นน่ะ เฮาอยู่ในตางตี้ถูกตี้ก่อ ถูกตางก่อ เหมือนเฮาทำคุณงามความดี ศรัทธาญาติโยม เฮาทำคุณงามความดี บางทีบางคนบ่นนะ โอ้ย ก็ทำแต่คุณงามความดีมาตลอด เยียะหื้อแล้วต้องมาเจอกะเรื่องบ่ดี มีแต่สิ่งอะหยังต่างๆ ตี้รุมเร้าเข้ามา บางครั้งทำดีหรือว่าทำคุณคนบ่ขึ้น เป๋นเพราะว่าเฮาเนี่ยมีความดีอยู่แล้ว ตั้งใจ๋ทำดีอยู่แล้ว แต่เฮาอยู่ผิดตี้ผิดตาง ศรัทธาญาติโยม ทำคุณงามความดีกับคนตี้มันบ่ฮู้ ตี้คนมันบ่ยอมฮับ อู้ซื่อๆ คนมันอคติกับเฮานี่ ต้องเฮาไปนอทำดีอะหยังก็ต๋ามเต๊อะ มันตึงว่าเฮาผิดหมด มันตึงว่าเฮาบ่ดีอย่างเดียวนั่น แต่กับคนตี้เปิ้นบ่มีอคติ เฮาบ่ต้องไปทำอะหยัง เปิ้นผ่อเต้านั้น เฮาบ่ต้องไปบอกไปกล่าวไปโฆษณา เปิ้นผ่อเต้านั้น เปิ้นก็ฮู้แล้วว่าเฮาเป๋นคนดี ขายของเหมือนกั๋น ศรัทธาญาติโยม ของเต็มร้าน ซื้อของมาลงเต็มร้าน แต่เฮาขายบ่ได้ ก็เพราะอะหยัง เพราะทำเลมันบ่ดี เฮาหาทำเลบ่ดี เหมือนกั๋น ในเมื่อเฮาเนี่ย จะหื้อโตเฮาเนี่ยมีคุณค่า จะหื้อโตเฮาเนี่ย มีประโยชน์ หื้อคนเปิ้นได้ฮู้ได้หันว่า เออ เฮาก็มีคุณค่าในโตของเฮา เฮาต้องอยู่ในตี้ตี้ถูกต้อง อยู่ในตี้ตี้มันสมควรตี้เฮาอยู่ บ่ใจ้เป๋นก๋าไปอยู่ในหมู่หงส์ มันก็เป๋นก๋าฝาดไป มันก็เป๋นแกะดำหรือก๋าดำไป เพราะฉะนั้นแล้วเนี่ย เฮาบ่ต้องไปน้อยเนื้อต่ำใจ๋ น้อยอกหมองใจ๋ ว่า โอ๊ย ทำดีมาตึงจีวิต ก็มาพบปะกับอะหยัง ก็เพราะว่า นึ่ง เป๋นเพราะว่ากรรมเก่าเฮาโตย สอง เป๋นเพราะว่าเฮาทำดีบ่ถูกคน ทำดีบ่ถูกตาง สองอย่างมันรวมกั๋น เปิ้นถึงบอกว่าคนเฮาคุณค่าเต้าเตมกั๋นหมด แต่เฮาต้องมอง ต้องผ่อโตของเฮาหื้อออกว่า เฮาชอบอะหยัง ต้องก๋านอะหยัง เฮาทำแล้ว มันดีจาใด มันได้อะหยัง หื้อเฮามองโตของเฮาก่อน มองโตของเฮาแล้วปุ๊บเนี่ย เฮาก็ต้องมองคนรอบข้างว่า เฮาสามารถตี้จะอยู่ร่วมกับเขาได้ก่อ ไอ้ทำดีมันถูกแล้ว ดีแล้ว ศรัทธาญาติโยม ทำคุณงามความดีมันดีแล้ว แต่ทำหื้อมันถูกตี้ถูกตาง หื้อมันถูกกาลเทศะ หื้อมันฮู้ หื้อมันเหมาะตี้สมควร เปิ้นถึงบอกว่าโลกนี้เต๋มไปด้วยดอกไม้นานาชนิดพันธุ์ ดอกชบาบ่เกยอิจฉาดอกกุหลาบ บ่เกยโอดโตว่า โตเก่ามีราคาแพงกว่า ในวันวาเลนไทน์ ดอกคุณนายตื่นสาย เยียะหยังละบ่เกยสงสัยโตเก่าว่า เยียะหื้อบ่ตื่นเจ๊ากับเปิ้น เหมือนดอกทานตะวัน พวกมันเติบโตมาในสภาพแวดล้อมตี้เหมาะสมกับโตเอง แล้วก็ผลิบานดอกอันสวยงามต๋ามฤดูกาลตี้มันควรจะเป๋น ก็เหมือนคนเฮาเนี่ย มักจะสงสัยและยกย่องโตเก่า ไปเปรียบว่า ทำไมฉันไม่เหมือนคนอื่น นี่ มันเป๋นอย่างอั้น ทำไมฉันไม่เป็นเหมือนเขา ทำไมฉันไม่เป็นอย่างนั้น ทำไมฉันไม่เป็นอย่างนี้ ทำไมคนอื่นเขาถึงต้องการให้เราเป็นอย่างนั้น เป็นอย่างนี้ ต้องรวยอย่างนั้น ต้องรวยอย่างนี้ ต้องเป็นคนอย่างนั้น ถึงจะเรียกว่าเป็นคนประสบความสำเร็จ เนี่ย ศรัทธาญาติโยมตังหลาย เฮาชอบเอาโตเก่าไปเปรียบเทียบกับคนอื่น มันทำหื้อเป๋นตุ๊กข์ เกิดกิเลส หันเปิ้นรวยก็ใค่รวยกับเปิ้น สุมาศรัทธาญาติโยมตังหลาย หันจ๊างขี่ก็ขี่ต๋ามจ๊าง บ่ผ่อสภาพโตเก่า เฮาต้อง ย้อนผ่อโตเฮาก่อน พิจารณาโตเฮาก่อน ว่าเฮาขนาดไหน ว่าเฮามีความเป๋นอยู่อย่างใด เฮาบ่ต้องไปโลนโตยเปิ้น หันเปิ้นถูกหวยหน่อย อุ๊ย นั่นถูกรางวัลตี้นึ่ง อุ๊ย ใค่ถูกรางวัลตี้นึ่ง มีเต้าใดก็ไปซื้อมา มันบ่ใจ้อย่างอั้น หันเปิ้นถูกหน่อยก็ อุ๊ย อิจฉาริษยาเปิ้น มันเกิดความกิเลส ความโลภ ความหลงโมเมา ตี้เปิ้นถูกหวย เปิ้นบ่ใจ้ถูกกู้งวด มันเหมือนเปิ้นถูก แล้วไอ้ตี้เปิ้นจ่ายไปล่ะ ตี้เปิ้นซื้อ ตี้เปิ้นบ่ถูก หมดไปเต้าใด แต่ตี้เปิ้นถูกนั้นก็โดยเป๋นบุญกุศลตี้เปิ้นได้สร้างได้ทำเอาไว้ บุญนั้นมาส่งผลเปิ้นในจาตินี้ จาติตี้แล้วเปิ้นอาจจะทำบุญกุศล เปิ้นอาจจะสร้างโบสถ์วิหาร อาจจะหื้อตาน ทำตานอะหยังเยอะแยะมากมาย แล้วเปิ้นสั่งสมบุญมา แล้วบุญเปิ้นมาส่งผลในช่วงต๋อนนี้ ก็ถือว่าเป๋นเนื้อนาบุญของเปิ้น เป๋นบุญกุศลของเปิ้น ดวงเปิ้นดี เฮาก็อนุโมทนาบุญกับเปิ้น บ่ต้องไปเฮนโตยเปิ้น หันเปิ้นถูกหวย เออ บ่ใจ๋ขึ้น บ่ต้าเน่อ งวดนี้บ่ต้า เดี๋ยวงวดหน้าเอาใหม่ก่อน มีเต้าใดก็ขนไปซื้อหื้อหมด จ๋นหมดเนื้อหมดตั๋วก็มี หื้อเฮาอยู่ในพอเพียง อยู่ในสภาพตี้เฮาเป๋นอยู่ อยู่แล้วมีความสุขปอแล้ว บ่ต้องไปโลน บ่ต้องไปหันเปิ้นมีก็ใค่มี หันเปิ้นได้ก็ใค่ได้ หันเปิ้นมีอันนั้นก็ ตั๋วเก่าบ่มีก็ไปกู้ไปยืมไปเซาะไปหามา เพื่อตี้เอามา โก๋อายหน้า โก๋เปิ้นดูถูกดูแควน และสุดท้ายตั๋วเก่าเป๋นตุ๊กข์ หันเปิ้นแป๋งบ้านหลังใหญ่ โปดโธ ธัมโม สังโฆ เฮาก็บ่ฮู้ว่าเปิ้นอาจจะมีเงิน หรือเปิ้นอาจจะอย่างใด เฮาก็บ่ฮู้กับเปิ้น หันเปิ้นแป๋งใหญ่ ใค่แป๋งตวยเปิ้น เอ้า บ่มีก็ไปกู้ไปยืม เอาตี้เอาตางไปจ๋ำนองจ๋ำนำ เพื่อตี้ใค่อยู่บ้านใหญ่เหมือนเปิ้น ใค่มีรถเหมือนเปิ้น เปิ้นซื้อรถก็ใค่ได้รถ และสุดท้ายตั๋วเก่าต้องมาตุ๊กข์ ตุ๊กข์เพราะหยัง สิ้นเดือนมาปุ๊บ เอาละ สิ้นเดือนมาปุ๊บ เอาละ ก้าหั้นก้านี่ ก้านั้นก้านี้ อยู่บ่เป๋นสุข ก็เฮาอยู่แบบพอเพียง เฮามีบ้านเฮาหลังเต๊อะอี้ เฮามีตี้สุโขนอน เฮามีตี้ได้หลับได้นอน อยู่อย่างมีความสุข ครอบครัวพร้อมเพรียงกั๋น โอ้ย มีความสุข บ่ต้องมานั่งพะว้าพะวง เมื่อใดจะสิ้นเดือนกั๋น เออ สิ้นเดือนมาแล้ว เอามือก่ายหน้าผากละ นอนเอามือก่ายหน้าผากแล้ว เออ จะสิ้นเดือนแหมละ ไปหาเงินตี้ไหนมาหื้อเปิ้น แน่ ตรงกั๋นข้าม ลองเฮาอยู่บ้านต๋ามตี้เฮามีสภาพของเฮาอยู่เนี่ย นอนก็หลับ กิ๋นข้าวก็ลำ โอ้ย โม่นอกโม่นใจ๋ บ่ต้องมาระแวง บ่ต้องมาพะว้าพะวง ตื่นมา เอ้ย รอสิ้นเดือนมาปุ๊บก็รอฮับเงินคนเฒ่าคนแก่ เฮ้ย โอ้ สบาย บ่ต้องไปเดือดร้อน บ่ต้องไปวิ่งเต้นไปเซาะไปหา เปื้อเอาเงินมาใจ๊หนี้ใจ๊สิน เปื้อความมีหน้ามีต๋า เนี่ย อยู่อย่างพอเพียง อยู่อย่างครอบครัวมีความสุข ครอบครัวอบอุ่น อยู่แล้วมันโม่นอกโม่นใจ๋ แลงมาก็เลิกงานเลิกโฮงเฮียนมาก็ปะหน้ากั๋น ทำกับข้าวกับป๋าเลี้ยงสู่ นั่งจ๋ำข้าวกิ๋นกั๋น โอ้ย อู้กั๋นไปก็โม่นมีความสุข ต้องไปดิ้นรน ต้องไปมัน ของนอกก๋าย ศรัทธาญาติโยมตังหลาย ขอหื้อเฮาอยู่แล้วมีความสุขก็ปอแล้ว บ่ต้องไปแข่งขันกั๋น บ่ต้องไปอวดร่ำอวดรวย อวดมั่งอวดมีกับเปิ้น ขออย่างเดียว ขอหื้อเฮามีกิ๋นมีใจ๊ อยู่อย่างสบาย บ่มีหนี้มีสินปอแล้ว บ่มีโรค บ่มีภัยไข้เจ็บหยัง โอ้ มีความสุข ต้องไปเดือดร้อนหยังแล้ว บ่ต้องไปลนตวยเปิ้น เปิ้นไปตางใดก็ลนตวย เปิ้นไปตางใดก็ลนตวยเปิ้น หล้าต๋ามหล้าตั๋วเก่าอิดเนี่ย เปิ้นได้เปิ้นมีก็แสดงว่าบุญวาสนาเก่าเปิ้นดี เปิ้นสร้างบุญสร้างกุศลไว้ แต่เฮา เฮาก็บ่ฮู้ว่าจาติแล้วเฮาได้สร้างใส่ทำกรรมดีกรรมบ่ดีอะหยังไว้พ่อง แต่เมื่อเฮาเกิดมาบ่อดบ่อยาก บ่มีโรคภัยไข้เจ็บ มีกิ๋นมีอยู่พอเพียง ก็มีความสุขแล้ว ก่อนเฮาไปเกิดกิเลส ต๋าหันตัณหาก็เกิด เกิดกิเลสใค่ได้ใค่มี ใค่อยากได้อยากมีกับเปิ้น โตเฮานี่แหละเป๋นตุ๊กข์ เนี่ย เปิ้นถึงได้เปรียบเทียบว่า คือทุกอย่างมันมีคุณค่าในโตของโตเอง เหมือนดอกกุหลาบ เปิ้นก็มีคุณค่าของเปิ้นในโต ดอกชบา เปิ้นก็เป๋นดอกชบา มีเอกลักษณ์เป๋นของโตเก่า เฮาจะเอาโตเฮาเนี่ยไปเปรียบเทียบกั๋น เอาดอกชบาไปเปรียบเทียบกับดอกกุหลาบ มันก็บ่ได้ บ่ต้องไปเปรียบเทียบโตเฮากับคนอื่น เฮาก็มีเอกลักษณ์ของโตเฮา เฮาก็มีความเป๋นอยู่ของโตเฮา เปิ้นก็อยู่ มีความเป๋นอยู่ของเปิ้น เอกลักษณ์ของเปิ้นเหมือนกั๋น แต่ทั้งนี้ทั้งนั้น ทุกคนก็คือมนุษย์ตี้ครบ 32 ประก๋าน ตี้มีคุณค่าในโตเก่า เหมือนกั๋นกู้คน เพราะฉะนั้นจะไปเอาจีวิตของคนเฮาเนี่ยไปเปรียบเทียบ ไปแลกเปลี่ยนกั๋น มันเยียะหื้อเฮาเนี่ยเป๋นตุ๊กข์ จีวิตของคนเฮาแต่ละคนเนี่ย มีช่วงเวลาตี้จะสำเร็จเพียงแค่รอจังหวะเต้าอั้น รอจังหวะ รอเวลา กู้คนสามารถประสบความสำเร็จได้ บ่ว่าจะทำอะหยังก็ต๋าม ก็เฮาทำแล้วโดยความตั้งใจ๋ ความสำเร็จมันมีแน่นอน เพียงแต่รอจังหวะ รอเวลามันเต้าอั้น ถึงจะประสบความสำเร็จ หรือบ่มี ก่อนเฮามีความตั้งอกตั้งใจ๋ ความล้มเหลวมันบ่มีแน่นอน ศรัทธาญาติโยม ตราบใดถ้าเฮาตั้งอกตั้งใจ๋ ตี้จะทำอะหยังก็ต๋าม ตี้เฮาจะทำ มันสามารถก้าวไปเถิงประสบความสำเร็จได้ บ่มีกำว่าล้มเหลว แต่จะมีก็เพียงแต่ว่าเฮาบ่ยอมสู้ เฮาท้อ เฮาถอยเหียก่อน ยอมแป๊เหียก่อน หรือว่าล้มเลิกไป ก็เฮามีความตั้งใจ๋ ขออย่างเดียว ตั้งมั่นตั้งใจ๋ ความสำเร็จมาแน่นอน มันจะล้มเหลวได้ก็ต่อเมื่อเฮาท้อ เฮาถอย ท้อได้แต่อย่าไปถอย คนเฮามันอิด มันอิดมาเฮาก็พัก พักเสร็จเฮาก็เดินต่อ บ่ใจ้ถอย เออ บ่เอาละ บ่สู้ละ อย่างอั้นน่ะ บ่มีวันตี้จะประสบความสำเร็จได้ ต้องรอจังหวะ รอเวลา เถิงเวลาแล้วเนี่ย พอเถิงเวลามันจะมาของมันเอง เหมือนก๋านทำบุญ ศรัทธาญาติโยมตังหลาย ทำไปเต๊อะ เล็กๆ น้อยๆ อย่างตี้บอก เฮาทำไปเล็กๆ น้อยๆ ทำไปเรื่อยๆ เถิงเวลา เถิงคราวอันจ๋ำเป๋นเนี่ย สิ่งตี้เฮาได้สั่งสมไว้ มันจะมีอันมาจ้วยก้ำจ้วยจู จ้วยหนุนเฮาได้ หลายเตื้อเนี่ย ศรัทธาญาติโยม ตุ๊ปี้เกยลองผ่อแล้ว เกยแล้วก็เกยสัมผัสมาแล้ว ว่า เออ ครั้งนึ่งเฮาเกยล้มมาครั้งนึ่ง แต่โดยบุญโดยกุศล มันจ้วยได้ ตุ๊ปี้จะเล่าหื้อฟังก่อนตี้จะมาบวช ศรัทธาญาติโยมตังหลาย ก่อนโบสถ์นี่ประสบปัญหาต่างๆ นานา จากตี้ว่าขึ้นสูงล่มลงมาจ๋นเถิงเลขศูนย์ สุดท้ายเมื่อเถิงเลขศูนย์แล้ว หมดตี้จะ บ่มีตี้เปิง บ่มีตี้จะไปแล้ว ก็เลยตัดสินใจ๋ เอาเต๊อะ หนตางสุดท้ายแล้ว ขอเปิงพระธรรมดีกว่า โดยก๋านเข้ามาโบสถ์ หลังจากโบสถ์มาปุ๊บ ชีวิตพลิกขึ้นมาแหม พลิกขึ้นจาใด จากคนเดิมๆ เป๋นคนใจ๋ฮ้อน เป๋นคนตี้ว่าสารพัดอย่าง แต่จากนี้เป๋นหน้ามือหลังมือ ศรัทธาญาติโยม ถามว่าตุ๊ปี้เป๋นใด ตึงวันนี้ก็ปออยู่ปอนี่ได้ดูแลแม่ ต๋อนนี้เหลือแม่คนเดียว 80 ป๋าย แต่ตุ๊ปี้ก็สามารถเลี้ยงดูเปิ้น หื้อเปิ้นอยู่อย่างมีความสุขได้ ก็เพราะอะหยัง เพราะบุญกุศลตี้ได้สร้างได้ทำเอาไว้ และเป๋นบุญผ้าเหลืองตี้ได้ก้ำจูไว้ จึงทำหื้อตุ๊ปี้ได้มีจีวิตอยู่ตึงวัน อันนี้เล่าสู่ศรัทธาญาติโยมฟังกั๋น จะไปฟังเศร้าเต๊อะนะ ฟังไปน้ำต๋าจะไหลว่ะ เออ บ่ต้องเต๊อะนะ เดี๋ยวสักกำเฮาจะเปิดสายหน้าไมค์ ศรัทธาญาติโยม ต๋อนนี้ไปฟังโทรมาเต๊อะเนอะ สองสามสายละ เดี๋ยวรอสักกำก่อนเนอะ เฮาจะเปิดสายหน้าไมค์ อ่ะ มาอู้กั๋นต่อ ศรัทธาญาติโยม เปิ้นถึงบอกว่าจีวิตคนเฮาแต่ละคนมีช่วงเวลาตี้จะสำเร็จ เพียงแต่ว่าหื้อเฮารอคอย รอจังหวะ รอเวลาเต้าอั้น บ่มีหรอกกำว่าล้มเหลว หรือยอมแป๊ ล้มเลิก และก็บ่มีอะหยังตี้จะจ๊าไปหรือว่าเร็วไป และขออย่างเดียวอย่าเอาโตของเฮาไปเปรียบเทียบกับความสำเร็จของคนอื่น เพราะความสำเร็จของแต่ละคนเนี่ย มันจะมีช่วงเวลาตี้เหมาะสมของมันเสมอ นี่ เฮาบ่ต้องไปเปรียบเทียบ บ่ต้องไปลนตวยเปิ้น ต้องไปลนตวยก้นตวยเปิ้นไปอั้น คือความสำเร็จของแต่ละคนมันบ่เหมือนกั๋น มันมีอยู่ตี้ช่วงจังหวะและเวลามัน เนี่ย ก็ฝากหื้อศรัทธาญาติโยมลองเอาไปคิด หรือไปเล่าสู่ลูกหลานได้ฟังกั๋นได้ เฮาจะประสบความสำเร็จได้อย่างใด มีอยู่ 10 ประก๋าน ศรัทธาญาติโยมตังหลาย จ๋ำได้ก็จ๋ำ จ๋ำบ่ได้ก็จดเอาเน่อ 10 สิ่งตี้ควรเป๋น เปื้อประสบความสำเร็จ นี่ ในเมื่อเฮาทำมาล้มเหลวมาตลอด ก็เป๋นเพราะอะหยัง เป๋นเพราะอย่างใด เฮาถึงบ่ประสบความสำเร็จในจีวิต ก็ลองมาฟังกั๋นดู ข้อตี้หนึ่ง หื้อเวลากับโลกรอบโต นี่ หื้อเวลากับสิ่งใก้โตของเฮา รอบโตของเฮานี่ ว่าเวลาของเฮาเนี่ย ว่าโตของเฮาเนี่ย สิ่งรอบโตของเฮานี่เป๋นอย่างใด จะไปหื้อ เปิ้นฮ้องว่า หื้อเวลากับโลกรอบโตมากกว่าโลกออนไลน์ สมัยบ่าเดี่ยวนี้ออนไลน์อะหยังมันนัก กู้สิ่งกู้อย่าง อย่างตี้เกยอู้ไปว่า ก็ใจ๊ในตางตี้ดีมันก็ดี ใจ๊ในตางตี้บ่ดีมันก็บ่ดี ใจ๊ในตางตี้ถูก มันก็หื้อประโยชน์กับเฮา ใจ๊ในตางตี้บ่ถูก มันก็หื้อโต้ษกับเฮา ใจ๊เวลากับโลกรอบโต ก็คือเรื่องปัจจุบันของเฮา ว่าต๋อนนี้เฮาทำอะหยังอยู่ เฮาเยียะอะหยังอยู่ เฮาต้องมีสติเสมอ ว่าเหตุก๋ารณ์อะหยังบ้านเมืองเป๋นอย่างใด เหตุก๋ารณ์รอบโตของเฮาเป๋นอย่างใด บ่ต้องไปหมกมุ่นอยู่กับโลกออนไลน์ เพราะบ่าเดี่ยวนี้สังคมก้มหน้า เปิ้นว่า บ่ว่าใผเป๋นใผก็ก้มหน้าก้มต๋า ก็คนเฒ่าคนแก่ก็เต็กหั้นเต็กนี่ ก้มหน้าก้มต๋ากั๋น ตันสมัยว่ะ ก่อนใผบ่มีนี่ล้าสมัย ก่อนเฮาไปหื้อเวลากับโลกออนไลน์นัก ชีวิตบ่มีความก้าวหน้า ศรัทธาญาติโยม เพราะอะหยัง เพราะว่าเฮาบ่ได้กว้างไปตางความเป๋นจริง โลกรอบตั๋วของเฮาเนี่ย ความเป๋นจริง ความปัจจุบัน ณ ปัจจุบันเนี่ยว่า เฮาก่ำลังทำอะหยัง เฮาก่ำลังจะกึ๊ดอะหยัง จะเยียะอะหยัง นี่ ข้อตี้สอง พยายามเป๋นผู้หื้อ พยายามเป๋นผู้ให้มากกว่าเป๋นผู้รับ นี่ ก่อนมีคนหื้อก็ต้องมีคนฮับ แต่บ่ใจ้ว่าเฮาจะเป๋นคนฮับตลอด หื้อพ่อง แบ่งปั๋นพ่อง ก๋านแบ่งปั๋นเป๋นก๋านมี แสดงความมีน้ำใจ๋ซึ่งกั๋นและกั๋น ในเมื่อเฮามีน้ำใจ๋นี่ ผู้ฮับเปิ้นก็ดีอกดีใจ๋ เปิ้นก็มีน้ำใจ๋กับเฮาเหมือนกั๋น แหมหน่อย เฮามีอะหยังเนี่ย คนตี้เกยได้เกยฮับกับเฮาเนี่ย เปิ้นก็จะมาจ้วยเหลือ เกยมาจ้วย เปิ้นฮ้องว่าเฮาก็จะได้มีเปิ้นตี้ดี จะได้มีคนตี้เปิ้นฮู้จักสนับสนุนเฮาได้ เป๋นก๋านแบ่งปั๋น สร้างสัมพันธไมตรี สร้างกัลยาณมิตรตี้ดีต่อกั๋น นี่ ยิ่งเหตุก๋ารณ์ตี้ผ่านมาหรือว่าปัจจุบันนี่เหมือนกั๋น เฮาปะใผ เฮาหันใผตกตุ๊กข์ได้ยาก เฮาปะใผก่ำลังล้มอยู่ บ่ดีไปข้าง เฮามีอะหยังเฮาจ้วยเหลือกั๋นได้ แบ่งปั๋นกั๋นไป แต่บ่ใจ้ว่าจะมาเป๋นคนฮับอย่างเดียว รอหื้อเปิ้นมานี่ก็ อั้นมันก็บ่ถูก เป๋นตึงผู้หื้อแล้วก็ผู้ฮับ เป๋นตึงผู้ตี้หื้อตวย เป๋นคนตี้ฮับตวย ฮับเอาน้ำจิตน้ำใจ๋ หื้อจิตหื้อใจ๋กั๋น สังคมมันก็จะปรองดอง มีหยังก็จ้วยเหลือกั๋นไป ข้อตี้สาม เข้าใจเขาให้เท่ากับเข้าใจเรา นี่ เอาอกเขาอกเปิ้นมาใส่ใจ๋ บ่ต้องไปดูถูกดูแควน บ่ต้องไปติตาย ไปติฉินนินทา ไปว่ากล่าวว่าฮ้ายคนนั้นคนนี้ เฮามาย้อนผ่อก่อน เฮาโดนอย่างอี้พ่องเป๋นอย่างใด นึกเถิงอกเปิ้นอกโต หันเปิ้นตกตุ๊กข์ได้ยาก เฮาก็จะมีวิธีอย่างใด คือของกู้สิ่งกู้อย่างก่อนบ่ตกต๋าใผนี่ คนนั้นบ่ฮู้หรอกว่ามันเป๋นอย่างใด ว่ามันตุ๊กข์ทรมานขนาดไหน เปิ้นถึงบอกว่า หื้อเอาใจ๋เขามาใส่ใจ๋เฮา หรือว่าเข้าใจ๋เขาให้เท่ากับเข้าใจ๋เรา นี่ เอาใจ๋เปิ้นใจ๋โต จะเยียะจะทำหยังหื้อนึกเถิงใจ๋เปิ้นใจ๋โต ข้อตี้สี่ หื้อฮู้จักขอบคุณมากกว่าคำขอโต้ษ บ่ใจ้ว่าไปทำผิดหยังก็ขอโต้ษเน่อ ขอโต้ษเน่อ ขอโต้ษเน่อ หื้อเฮาเนี่ย หมั่นเป๋นคนตี้ว่าขอบคุณ เป๋นคนตี้ฮู้จักคุณคน บ่ใจ้ไปทำอะหยังผิดมาหน่อยก็ขอโต้ษเน่อ ขอโต้ษเน่อ นี่ คนอย่างอี้ก็ใจ๊บ่ได้ ศรัทธาญาติโยมตังหลาย ฮู้จักขอบคุณมากกว่าคำขอโต้ษ ข้อตี้ห้า ฮับฟังคำติชมมากกว่าคำติชม นี่ หื้อเฮาฮับฟังกำติชม ก็เหมือนตุ๊ปี แล้วก็พระนักจัดรายก๋านทุกรูปทุกต๋น เฮาอู้ไปบางทีอาจจะพลาดจะเผลอจะผิดพลาดไปอะหยังอย่างใด เฮาก็ต้องยอมฮับความจริง เปิ้นติเปิ้นตายมา เฮาก็ต้องยอม เหมือนศรัทธาญาติโยมเหมือนกั๋น ศรัทธาญาติโยม บางทีเฮาทำผิดเฮาบ่ฮู้หรอก อาจจะตั้งใจ๋หรือบ่ตั้งใจ๋ก็ต๋าม เฮาก็บ่ฮู้ แต่ว่าในเมื่อเปิ้นติมา เฮาก็ต้องฮับฟัง ฮับฟังแล้วก็มาดูมาผ่อว่า เออ เฮาผิดแต๊ก่อ เฮาอย่างอี้มันผิดพลาดไปก่อ เฮาก็ต้องขอโต้ษไป ขอโต้ษขอโพยกั๋นไป ติเปื้อก่อ แต่บ่ใจ้มาติมาตายมาว่าเปิ้นตะพึดตะพือ อันนั้นก็บ่ใจ้นะ ติเปื้อก่อ ติเปื้อว่าเฮาต้องฮับฟัง บ่ใจ้ทิฐิในโตเก่า บ่ใจ้ฉันเก่งแล้ว โอ๊ย ฉันเก่งกู้สิ่งกู้อย่าง ใผติใผตายบ่ได้ มาว่าบ่ได้เน่อ ความฮู้นัก โอ๊ย ต่างๆ นานา อันนี้เจอหลายเตอเหมือนกั๋นนะ ประเภทตี้ว่าน้ำล้นแก้วนี่นะ มันล้นแก้วไปเยอะ อะหยังฮู้หมด ฮู้หมด ฮู้หมด แต่เอาแต๊ๆ นี่บ่ได้เรื่อง มีก้าฮู้อย่างเดียวอะ แต่ทำบ่ได้ ก็บ่ติบ่ตายหน่อย เออ บ่ต้องมาว่าน่ะ ฮู้แล้ว บ่ต้องมาติ บ่ต้องมาตาย ฮู้แล้ว ฮู้หมดแล้ว คนเปิ้นฮ้องว่าเป๋นคนมีทิฐิ เฮาต้องยอมฮับความจริงพ่อง มันบ่มีใผมาเก่งเหกู้ด้านกู้อย่างกู้อัน ขนาดครูสอนเปิ้นยังมีแผนกนั้นแผนกนี้ วันนี้ครูนี้วิชานี้ หมอก็เหมือนกั๋น เฉพาะตางนี่ ใผเก่งตางใดก็ไปตางนั้น ฮักษาโรคนั้นโรคนี้ไป บ่ใจ้หมอคนเดียวแล้วมาฮักษาหมดกู้โรค มันก็บ่ใจ้ เฮาจะไปเก่งเกินไป จะไปเก่งเกินโตเกินคนอื่นไป คนอื่นเปิ้นก็ฮู้ คนอื่นเปิ้นก็ชำนาญ บางครั้งนี่คนอื่นเปิ้นเก่งเหลือเฮาเกิน แต่เปิ้นบ่ปาก เพราะฉะนั้นแล้ว ข้อตี้ห้า ฮับฟังกำติชมมากกว่ากำชมเชย ไอ้กำติชมน่ะ มันติเปื้อก่อ แต่ไอ้สรรเสริญเยินยอชมเชยนี่นะ อันนี้หื้อระวัง มันเยียะหื้อเฮาหลง หลงโตเก่า โอ๊ย ไปตางใดมีก็คนงาม ไอ้ชมว่า โอ๊ย งาม อีหล้างามเน่อ โอ๊ย ไปตางใดก็มีก็คนฮัก คนชม คน เกิดความเหลิง เหลิงแล้วก็หลงโตเก่าไป คนเฮากู้อย่างมันมีตึงดีตึงฮ้าย มีด้านดีด้านเส เหรียญยังมีสองด้าน มีโหมีก้อย กู้คนน่ะ มันต้องมีข้อดีข้อเสอยู่ในโต ก่อนเฮาไปเจอกำชมเชย กำเยิมเยินยอ มันก็มีข้อเสอยู่ดี เฮาจะไปหลงโตเก่า เปิ้นถึงบอกว่าหื้อฟังกำติชมหื้อนัก มากกว่าตี้จะไปฟังกำชมเชย ข้อตี้หก ฮู้ตันสิ่งภายใน หื้อมากกว่าสิ่งภายนอก อันนี้ก็หมายความว่า คือเฮาฮู้ตันเรื่องจิตใจ๋โตเก่า เรื่องในภายในโตของตั๋วเอง เฮาต้องฮู้โตเฮาเสมอ ว่าจิตใจ๋เฮาต้องก๋านอะหยัง จิตใจ๋เฮาเป๋นอย่างใด นี่ ครอบครัวเฮาเป๋นอย่างใด บ่ต้องไปฮู้เรื่องคนอื่นเปิ้นนัก ทั้งๆ ตี้บ่ฮู้จักพ่อง ฮู้จักบ่ฮู้จักหลาย อี่นั่นนะ มันตึงอย่างอั้น อันตึงอย่างอี้ โอ๊ย ฮู้ดีไปหมด แต่โตเก่าบ่ฮู้เรื่องของโตเก่า ว่าตี้โตเก่าทำน่ะ มันคืออะหยัง เรื่องคนอื่น เรื่องจาวบ้านนี่ฮู้หมด โห บ้านใต้บ้านนี่ฮู้หมด ใผใค่ฮู้หยังมาถามเต๊อะ แต่บ่เกยฮู้เรื่องของโตเก่า โตเก่าดีหมดกู้อย่าง อู้แล้วเป๋นดีใค่โห เรื่องคนอื่นนี่ฮู้ดีหมดนะ บ่ต้องไปถามก๋องทะเบียนตี้อำเภอ มาถามนี่ ฮู้หมดนะ แต่เปิ้นถามเรื่องตั๋วเก่า ดีหมด บ่มีอะหยังด่างพร้อย เนี่ย เปิ้นถึงว่า ฮู้ตันสิ่งภายในหื้อมากกว่าสิ่งภายนอก ก็คือหื้อเฮาฮู้โตเฮา ว่าต๋อนนี้เฮาทำอะหยังอยู่ จิตใจ๋เฮาเป๋นอย่างใด อะหยังอย่างใด เฮาต้องฮู้โตเสมอ ดีกว่าไปฮู้เรื่องของตี้อื่น เรื่องตี้บ่ใจ้เรื่องของเฮา เฮาก็บ่ต้องไปยุ่ง บ่ต้องไปฮับฮู้หยังนักหนา ฮู้ไว้ก็ประดับไว้ต๋าอั้นก็ปอแล้ว ข้อตี้เจ็ด เลิกต๋ามหาความสุข หันกลับมาหา หรือว่าหันกลับมามองเห็นความสุขของตั๋วเก่า เนี่ย เลิกต๋ามหาความสุข แต่หันกลับมามองเห็นความสุข บ่ต้องไปหาความสุขตี้ไหน ศรัทธาญาติโยม ความสุขมันอยู่ตี้ใจ๋ของเฮานี่ ความสุขอยู่ตี้จิตใจ๋ของเฮานี่ ก็เฮาทำใจ๋หื้อมันตุ๊กข์ มันก็จะตุ๊กข์ ทำใจ๋หื้อมันสุข มันก็จะเป๋นสุข เปิ้นฮ้องสวรรค์ในอกนรกในใจ๋ กู้สิ่งกู้อย่างมันอยู่ตี้ใจ๋ของเฮา ก่อนเฮาต้องก๋านหื้อเฮา จีวิตของเฮามีความสุข ก็อย่างตี้บอก เฮาก็ทำไป อยู่ในธรรมะไป ปฏิบัติไปหื้อมันต๋ามทำนองของธรรม อยู่อย่างปอเพียง จีวิตเฮาก็มีความสุขแล้ว บ่ต้องไปยุ่ง บ่ต้องไปสนใจ๋เรื่องของคนอื่น เรื่องของจาวบ้าน เฮาดูแลโตของเฮา ครอบครัวของเฮา หื้อมีความสุขก็ปอแล้ว บ่ต้องไปโตยหา โอ้ย อยู่นี่มันตุ๊กข์ล้ำเหลือ ไปอยู่ตี้ไหนมันจะมีความสุขกับเปิ้น ไปเต๊อะ หนีไปสุดขอบฟ้า ไปเสวยตี้ไหนก็ต๋าม มันตึงบ่มีความสุข ก็เพราะหยัง เพราะจิตใจ๋เฮาเป๋นตุ๊กข์ ต่อหนีไปเต๊อะสุดขอบฟ้าปู้นน่ะ หนีไปต่างประเทศมันก็ตึงมีความสุขเนาะ ในเมื่อจิตใจ๋เฮาเป๋นตุ๊กข์ มันอยู่ตี้ใจ๋ของเฮานี่ ศรัทธาญาติโยม ก็เฮาทำแต่คุณงามความดีมา จีวิตเฮาก็มีแต่ความสุข เพราะเฮาบ่ต้องไประแวง บ่ต้องไปโก๋ บ่ต้องไปอะหยังกับใผตี้ไหน จีวิตครอบครัวก็มีความสุข ก็ใจ๋เฮาตุ๊กข์เนี่ย มันตึงเป๋นตุ๊กข์ มุดปื้นดินไปก็ยังตุ๊กข์อยู่ เจ้นใดถ้าบ่าต๋ายไป เนี่ย เปิ้นถึงบอก หื้อเฮาเลิกต๋ามหาความสุข และหันมามองในความสุขในโตของเฮาดีกว่า ก็คือหื้อเฮามองใจ๋เฮา ว่าจิตใจ๋เฮาเป๋นอย่างใด จิตใจ๋เฮากึ๊ดดีทำดีก่อ กึ๊ดดีอู้ดีทำดีก่อ นี่มันอยู่ตี้ใจ๋ของเฮา ข้อตี้แปด เลิกตั้งกำถาม แล้วหันมากลับมาค้นหากำตอบ อันนี้ก็คล้ายๆ กั๋น ศรัทธาญาติโยม เฮาบ่ต้องไปมีปัญหานัก บ่ต้องไปถาม บ่ต้องไปตั้งกำถามกับตั๋วเก่า เออ เยียะ เยียะมาตุ๊กข์ล้ำเหลือ เออ เยียะเปิ้นหยัง เออ เยียะอย่างอั้นอย่างอี้ กึ๊ดอยู่หั้น ผ่อหันเปิ้น โอ้ย เปิ้นร่ำเปิ้นรวยขึ้นติ๊กๆ เออ เยียะเฮาจะรวยกับเปิ้น เป๋นตุ๊กข์ก่อ มันก็เป๋นตุ๊กข์อยู่ดีหั้นแหละ ก็เพราะว่าเฮาไปชอบตั้งปัญหาหื้อตั๋วเก่า ตั้งกำถามหื้อตั๋วเก่า บ่ต้องไปถาม เฮามีหน้าตี้เยียะหยังเฮาทำไปเลย มีหน้าตี้ทำไฮ่ทำสวนทำไป มีหน้าตี้ก๊าขายทำไป บ่ต้องไปมอง บ่ต้องไปเปรียบเทียบกับคนอื่นเปิ้น เปิ้นได้ดิบได้ดีก็อนุโมทนาสาธุกับเปิ้น เปิ้นเยียะบ่ดีบ่ดัก เออ เป๋นกรรมของเปิ้น นี่ เฮามองข้าม เฮามามองโตของเฮาดีกว่า บ่ต้องไปตั้งปัญหาหื้อโตเก่า มาหาคำตอบหื้อโตเก่าดีกว่า หาคำตอบโดยก๋านตี้ว่าตั้งหน้าตั้งต๋าทำไป เฮามีหยัง เฮาเยียะหยัง ใค่เยียะ ใค่ทำหยัง เฮาก็ทำไป นี่คือ เลิกตั้งคำถามและหันมาค้นหาคำตอบของเฮาดีกว่า เฮาไปยุ่งเรื่องเปิ้นเยียะหยัง เฮาไปสนใจ๋เปิ้นเยียะหื้อ เยียะหื้อเฮาบ่สนใจ๋โตของเฮาเอง ข้อตี้เก้า เป๋นความตอกย้ำ เป๋นก๋านเตือนโตเก่าบ่อยๆ ซ้ำๆ จะหื้อ มันก็จะเกิดก๋านเปลี่ยนแปลงขึ้นมา อันนี้ก็หมายความว่า เรื่องเก่าๆ ของเฮานี่ ตี้ผ่านมาตึงดีตึงฮ้ายหยังก็ต๋าม บ่ต้องเก็บมากึ๊ด บ่ต้อง บางคนนี่พลาดมาแต่แรก ก็จ๋ำเอาอันนั้นแหละ มากึ๊ด มาเป๋นกำกึ๊ด เอาภาพในอดีตมาเป๋นกำกึ๊ดโตเก่า ตอกเต้ากับว่าตอกย้ำโตเก่าไปติ๊กๆ มันผ่านไปแล้วก็คือมันผ่านไป มันย้อนกลับปิ๊กมาบ่ได้ ก็มันผิดพลาดในตางตี้บ่ดีขึ้นมาปุ๊บ เฮาก็ฮู้แล้วว่า อ๋อ อันนี้เป๋นบทเรียนของเฮา เฮาผ่านมาแล้ว มันก็ผ่านไป เฮาบ่ได้ไปหมุนย้อนเวลามันปิ๊กมา หื้อเฮาผ่านไป แล้วก็มาเริ่มต้นใหม่ ตั้งหน้าตั้งต๋าเริ่มต้นกั๋นใหม่ บ่ต้องไปผิดพลาดมาแล้ว โก๋เปิ้นจะเกยทำเรื่องอาย อับอาย ขายหน้าไว้ โก๋เปิ้นจะลืม โก๋เปิ้นจะจ๋ำอยู่ โก๋เปิ้นบ่ลืม ไปเปลี่ยนจื้อ เปลี่ยนเสียง เปลี่ยนนั่นเปลี่ยนนี่ บ่ต้อง เปลี่ยนพฤติกรรมโตเก่า เปิ้นเปลี่ยนพฤติกรรมหรือก๋านกระทำของโตเก่าดีกว่าว่า ตี้ผ่านมาเนี่ย เฮาอาจจะพลั้งพลาดไป โดยเรื่องอะหยังก็ต๋าม เฮาก็เอาอันนั้นมาเป๋นบทเรียน มาเป๋นบทเรียนคอยนิเฮาว่า อ๋อ เฮาเกยทำมาแล้ว มันผิดพลาดไป มาเริ่มต้นใหม่ พอเริ่มต้นใหม่ปุ๊บ กู้สิ่งกู้อย่าง มันก็จะเปลี่ยนแปลงไปในทิศทางตี้ดี เพราะเฮาได้บทเรียนมาแล้วดู อันนี้มันบ่ดีแล้ว เฮาบ่เยียะบ่ทำแล้ว เฮาทำในสิ่งตี้ดี ก๋านเปลี่ยนแปลงมันก็จะเกิดขึ้นมาใหม่ มันเริ่มต้นใหม่ได้เสมอ มันผิดพลาดไป นับหนึ่งใหม่ ผิดพลาดไป นับหนึ่งใหม่ เจ้นต๋าย ต๋ายเมื่อใดก็จบเมื่อนั้น มันบ่มีก๋านตี้ว่า โอ้ย มันสายไปเหียแล้ว มันสายก็เพราะว่าเฮาบ่สู้ เฮาบ่เริ่มเปลี่ยน ปรับเปลี่ยนพฤติกรรมตั๋วเก่า มันก็สายกั๋น มันบ่มีอะหยังกับกำว่าสาย กับก๋านเริ่มต้นใหม่ ก่อนเฮาบอกว่ามันสายไปเหียละ อันแสดงว่าเฮาท้อ เฮาบ่สู้ ทั้งๆ ตี้เฮามีแฮง ทั้งๆ ตี้เฮามีจีวิตอยู่ สู้ต่อไป มันบ่มีกำว่าสายกับก๋านเริ่มต้น เฮาอาจจะดีกว่าเก่าก็ได้ ก่อนเฮากล้าตี้จะเปลี่ยนแปลงตั๋วเก่า กล้าตี้จะก้าวเดินไปตังหน้า ปัจจัยหยังนิดหน่อยก็ท้อละ ถอยละ บ่เอาละ เหยียบขี้ไก่บ่ฝ่อ และข้อสุดท้าย อยู่กับปัจจุบันหื้อมากกว่า อยู่กับความทรงจ๋ำในอดีต ก็เหมือนกั๋นข้อตี้เก้า ถึงบอกว่าอดีตผ่านไปแล้ว บ่ต้องเอามากึ๊ด เอามาคิด เอามาเล่า เอามาอู้ มันผ่านไปแล้วก็คือผ่านไป หื้อจ๋ำเอาไว้เป๋นบทเรียน ก็เอาไปฝังจิตฝังใจ๋อยู่กับก๋านตี้เอาอดีตมาอู้มาเล่ามาเป๋นกำกึ๊ด มันเยียะหื้อเฮาเป๋นตุ๊กข์ ไปไหนก็หน้าหมองซอกต๊อก แป๋งหน้าเศร้าหน้าหมอง นึกเถิงก้าอดีต เปิ้นเถิงบอกว่า หื้ออดีตมันเป๋นบทเรียน บนโลกของเฮานี่ เปิ้นฮ้องว่าเป๋นโรงละคร โรงละครของจีวิต แต่ละคนจะฮับบทบาทของแต่ละคนบ่เหมือนกั๋น บทบาทของแต่ละคนมันจะก๋ำหนดมาโดยกรรมของตั๋วเองตังนั้น กรรมจะเป๋นคนก๋ำหนดมาว่า เออ หื้อเล่นบทบาทนี้ หื้อทำอย่างอั้นอย่างอี้ ก็จีวิตของเฮานั่นแหละ ศรัทธาญาติโยม โรงละครแห่งจีวิต เดิมพันโดยจีวิต ถ้าใผเดินเกมบ่ได้ หรือใผทำอะหยังตี้มัน จีวิตมันก็ล้มหายต๋ายจาก ใจ๊กรรมใจ๊เวรกั๋นไป ใผทำดีมันก็ดีไป ใผทำฮ้ายก็ฮ้ายไป มันเป๋นกฎแห่งกรรม เนี่ย วันนี้ได้นำเอาปกิณกะ เกี่ยวกับเรื่องก๋านตี้จะทำอย่างใด หื้อมีจีวิตอยู่อย่างมีความสุข เฮาจะไปท้อว่า โอ๊ย เกิดมาตุ๊กข์มาจ๋น เอ๊ย เกิดมาด้อยอะหยังก็ต๋าม ยังบ่เหมือนคนอื่น ยังบ่เหมือนคนนั้นคนนี้ มันกรรมใผกรรมมัน ศรัทธาญาติโยม เฮาบ่ต้องเอาตั๋วเฮาไปเปรียบเทียบกับคนอื่น แล้วบ่ต้องเอาคนอื่นมาเปรียบเทียบกับเฮา ทุกๆ คนมีคุณค่าในตั๋วเสมอ บ่ว่าคนคนนั้นจะเป๋นอย่างใดก็ต๋าม เขาก็มีค่า มีจีวิตของเขา และมีคุณค่าในตั๋วของเปิ้นเอง ทุกคนมีดีในตั๋วอยู่แล้ว เฮาจะใจ๊ความดีความสามารถตรงนั้นน่ะ มาใจ๊ในตางตี้ถูกก่อ ในตางตี้ผิดก่อ เนี่ย ก็ลองเอามาเป๋นข้อคิดธรรมะ หื้อศรัทธาญาติโยม ลองกลับไปคิดไปกึ๊ด บางครั้งนี่เฮาอาจจะลืมเลือนไป บางครั้งเฮาอาจจะมองข้ามไป เฮาก็บ่ฮู้ว่า อ๋อ เป๋นว่าอย่างอี้ อ๋อ เป๋นว่าอย่างอั้น ก็หื้อศรัทธาญาติโยมลองฟังลองคิดกั๋น เอา วันนี้เฮาจะเปิดสายหน้าไมค์ หื้อศรัทธาญาติโยม แต่เจ๊าโทรมาหลายสาย แต่ตุ๊ปี้บ่ได้ฮับ ต้องขอสุมาอภัย เพราะว่าอยู่ต๋นเดียวเนาะ อยู่ต๋นเดียวก็ฮับสายบ่ตัน ก็ฮับสายเหอะ เดี๋ยวก็ดีอู้ เดี๋ยวก็ดีฮับสาย อ่ะ เปิดสายหน้าไมค์กั๋นแล้วเน่อ 082-611-2245 082-611-2245 ก็โทรมาอู้มาเอ่ย เป๋นใดหลังจากตี้เปิ้นได้เปลี่ยนปรับปรุงเสาส่งสัญญาณอันใหม่นี้แล้วเป๋นอย่างใดพ่อง ฟังแล้วชัดเจนก่อ หรือว่าฟังยังตะกุกตะกักอะหยังอย่างใดก็รายงานกั๋นมาได้เน่อ เฮาจะได้เอาไปปรับปรุงแล้วก็จะได้ไปแก้ไขกั๋นได้ 082-611-2245 โทรมาอู้มาเอ่ย มาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น หลังจากตี้ตุ๊ปี้เปิดสายหน้าไมค์และรอสาย ตุ๊ปี้ก็จะอู้ไปเรื่อยๆ ก่อน ยังมีเวลากั๋นเน่อ ศรัทธาญาติโยม ฟังกั๋นอยู่ตังใดจ๊า ฟังแล้วเป๋นอย่างใด วันนี้ตุ๊ปี้ได้เอาปกิณกะมาอู้มาเอ่ย เป๋นข้อคิดธรรมะเนี่ย มาเล่าสู่หื้อฟังเนี่ย เป๋นอย่างใดพ่อง ฟังแล้ว อ่ะ ก็ติชมกั๋นได้ หรือว่ามาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋นได้เน่อ 082-611-2245 ก็โทรกั๋นมาเน่อ ก่อนอื่นก็ขอย้ำกั๋นแหมกำ เกี่ยวกับประชาสัมพันธ์หื้อศรัทธาญาติโยมได้ฟังกั๋นกำนึ่ง ขอประชาสัมพันธ์เน่อว่าวันตี้ 29 วันปุธตี้ 29 มิถุนายน ก็คือเดือนนี้ สิ้นเดือนนี้เน่อ ขอเจิญศรัทธาญาติโยมตี้สดับฮับฟังอยู่ในขณะนี้ก็มา อ่ะ เดี๋ยวฮับสายก่อนเน่อ เจริญปอน ฮัลโหล เจริญปอน ฟังอยู่ตางใดหา ศาลากลางเนาะ อ๋อ ใก้ๆ ศาลากลาง แฟนพันธุ์แท้มาแล้ว เป๋นไงพ่อง ใจ้ ชัดเจนดีเนาะ ฮัลโหล เออ สายหลุดไปอะก้า อ่ะ สายหลุดไป เออ ชัดเจนดี ยังกุ๊กกุ๊กคักคัก อ่ะ โทรกั๋นเข้ามาใหม่เน่อ 082-611-2245 อ่ะ โทรกั๋นเข้ามาเน่อ เออ แต่เจ๊าสายหลุด สี่สายแต่เจ๊านี่ บ่ได้ฮับก็โทรกั๋นเข้ามาเน่อ เจริญปอน ฮะ ชัดเจนเนาะ ชัดเจนดีนะเจ้า ฟังตางใดหา ใก้ๆ ศาลากลางเจ้า อ๋อ แต่เจ๊าสายหลุด วันนี้มาคนเดียวเนาะ วันนี้บุกเดี่ยวแหมแล้ว เปิ้นหนีไปแอ่วตลอดน่ะ เปิ้นบ่อยู่เฮาเผาเลยกะ ไปตางใดหาเนาะ เปิ้นน่ะ พอดีเปิ้นอันติดประชุมตี้อันวัดเปิ้นเนาะ ก็มาบ่ตันว่ะ แจ้งมาเจ้าว่า เออ มาบ่ตัน ก็เลยเหมาคนเดียวเลย มีใผลู่ใหม่ดี วันตี้ 29 เนาะ 29 จะเป๋นเจ้าภาพเอาโฮงตานเนาะ เจ้าภาพสังฆทาน หรือจะร่วมบุญมาก็ได้เน่อ ก่อนมาได้ก็มาเน่อ มาโฮมกิ๋นโฮมตานกั๋น 29 ตี้จะเถิงเดือนนี้เนาะ มาเอาบุญใหญ่กั๋น กะมุกกะมน ฝนบ่ตกเนาะ บดๆ มืดๆ แล้ววันนี้ฟังคติธรรมเป๋นไงพ่อง ข้อคิดธรรม จดไว้อยู่ สาธุ ดีละ ดีละ นะ นำไปประพฤติปฏิบัตินะ ไปปรับใจ๊กับจีวิตของเฮา สาธุ สาธุ บุญฮักษาเน่อ โทรกั๋นเข้ามาเน่อ ใต้อะหยังอะ 8981 นี่ โทรมาสามรอบ ใส่สี่รอบละ ก็บ่ได้ฮับ ก็ได้ก็โทรมาใหม่เน่อ ต๋อนนี้เฮาเปิดสายหน้าไมค์แล้ว 082-611-2245 อ่ะ ก็มาต่อกั๋นเกี่ยวกับเรื่องบุญเรื่องกุศล ประชาสัมพันธ์กั๋น วันปุธตี้ 29 ตี้วัดโมงน้อย จะมีก๋านทอดผ้าป่า ถวายโตหนอน โฮมบุญถวายโตหนอนกั๋น ในวันตี้ 29 เวลา 9 โมง 9 นาที เริ่มทำพิธี แล้วจะเล้งเพลตุ๊เจ้าพระเณรจ๋ำนวน 10 รูป 10 ต๋น ก็หากศรัทธาญาติโยมเนี่ย บ้านใก้บ้านฮิม หรือว่าตี้อื่นตี้ไก๋ ใค่โฮมบุญ ใค่กิ๋นใค่ตานตวยกั๋น ก็ติดต่อกั๋นมาได้เน่อ ตี้เบอร์โทรศัพท์ของตางสถานีก็ได้ 082-611-2245 ของไอ้ห้องส่งวัดโมงน้อยของเฮา ก็โทรมาได้เน่อ 24 จั่วโมง บ่ว่าจะเป๋นหน้าไมค์หลังไมค์ จะเป๋นโฮมเป๋นเจ้าภาพ ปูโตหนอนตารางเมตรละ 350 บาท เฮาจะเอามาถวายพร้อมกั๋นในวันทอดผ้าป่าเนาะ หรือว่าจะต๋ามจิตศรัทธาก็ได้ หรือว่าศรัทธาญาติโยมใค่เป๋นเจ้าภาพโฮงตานก็ติดต่อมาได้ เจ้าภาพสังฆทานก็อานิสงส์ละ 1,000 บาทเนาะ ก็แจ้งความจ๋ำนงกั๋นได้เนาะ หรือว่าใค่ร่วมบุญเล็กๆ น้อยๆ ต๋ามจิตศรัทธา ต๋ามเจตนาก็ได้เนาะ แจ้งกั๋นมาได้ตี้ 082 611 2245 ก็โทรมาอู้มาเอ่ยกั๋นได้ หรือว่าจะโทรมากิ๋นมาตาน มาโฮมกิ๋นโฮมตานกั๋นก็ได้เนาะ ตี้เบอร์โทรเบอร์เดียวเบอร์นี้จะได้บ่งงกั๋น อ่ะ โทรกั๋นมาเนาะ แต่เจ๊าโทรมาโลๆ เดี๋ยวดักแซ็บแหมแล้ว ไปตางใดกั๋นหมด ก็ว่าฟังแล้วก็เคิ้มหลับไป มาอู้มาเอ่ย มาตักมาตายกั๋นได้ ศรัทธาญาติโยม หื้อมันหายกึ๊ดตึงกั๋นเนาะ หลังจากว่าบ่ได้ออกรายก๋านมาหลายติ๊ดตวยกั๋น ต๋อนนี้มาเป๋นตี้เรียบร้อย มารายงานตั๋วกั๋นเรียบร้อยละ ใผฟังอยู่ตางใดจ๊า ตุ๊ปีก็จะได้ฮู้ตวยว่า เออ ฟังตางปู๊นชัด ตางเพดี ตาง หรือว่าฝนตกกา อย่างใดอี้ก็สามารถโทรกั๋นมาได้เนาะ มาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น ใค่ฮู้เหมือนกั๋นว่าบ่าเดี่ยวนี้ตางเจียงใหม่ฝนตกก่อ เพราะว่าเดี๋ยวจัดรายก๋านแล้วตุ๊ปีก็จะเดินตางไปปู๊น ไปเจียงใหม่ ไปตี้สวนดอก ศรัทธาญาติโยม พอดีมีพระตี้วัดนี่เปิ้นไปฮักษาตั๋วอยู่หั้น ก็จะไปเยี่ยมเยียนเปิ้น จะไปหื้อก๋ำลังใจ๋เปิ้น ตี้อันโฮงบาลสวนดอก เดี๋ยวหลังจากจบรายก๋านแล้วตุ๊ปีก็จะเดินตางไปพร้อมกับตุ๊ปีเค ก็ไปอยู่ตางนั้นก็ตักตายกั๋นได้นะ แถวสวนดอก ก็ตักตายกั๋นได้ เดี๋ยวหลังเพลแล้วก็จะเดินตางกั๋นไปละ อ่ะ ก็โทรกั๋นมาได้นะ 082 611 2245 ก็โทรมาอู้มาเอ่ย มาหื้อก๋ำลังอกก๋ำลังใจ๋ หรือว่าวันนี้ฟังข้อคิดธรรมะแล้วเป๋นอย่างใดพ่อง เออ มันเป๋นแต๊ก่อ หรือว่าเป๋นอย่างใดก็มาอู้มาเอ่ย หรือมาติมาชมกั๋นได้ ใผตี้ฟังแล้วบ่เข้าใจ๋ หรือฟังแล้ว เออ ม่วนอกม่วนใจ๋ก็ย้อนไปฟังกั๋นได้เต๊อะ ตางยูทูบก็ได้ ช่องยูทูบของตางสถานี ของตางห้องส่ง หรือว่าผ่อตางเฟซบุ๊กของตุ๊ปีแดง หรือของหลายๆ กลุ่ม วันนี้ก็ลงหลายๆ กลุ่มเนาะ ประมาณ 40 กลุ่ม ก็หื้อศรัทธาญาติโยมไปเปิดได้ ใผตี้มีโทรศัพท์ไปผ่อย้อนหลังได้ ไปฟังย้อนหลัง หรือว่าไปเปิดหื้อลูกหื้อหลานฟังก็ได้นะ จากคนตี้เปิ้นบ่ฮู้ เปิ้นก็จะได้ฮู้ เปิ้นฮู้แล้วเปิ้นเกิดความสว่างจิตสว่างใจ๋ เปิ้นมาปฏิบัติต๋าม หรือว่าเปิ้นนำไปปฏิบัติ เฮาก็ได้บุญได้กุศล เป๋นก๋านแชร์ธรรมะเนี่ยหื้อกับคนตี้เปิ้นบ่ฮู้ เปิ้นก็จะได้ฮู้ ก็เป๋นก๋านได้บุญเหมือนกั๋น เป๋นก๋านสร้างบุญ เจริญปอน จากตางใดจ๊ะ จอมตองเจียงใหม่ เป๋นใดฝนตกก่อ เออ ก่ำลังครึ้มๆ มาเนาะ ฟังแล้วเป๋นใดชัดเจนก่อ ชัดเจนดีเนาะ ปรับปรุงใหม่ชัดเจน แล้ววันนี้ฟังธรรมะแล้วเป๋นใดพ่อง ได้สาระดีเจ้า ได้สาระดีเนาะ ดีละ ดีละ เออ ก๋ำลังใจ๋กั๋นเนาะ เจ้า สาธุ บุญฮักษา ฮับแหมสายนึ่งเนาะ เจริญปอน ฮัลโหล สายหลุดไปละ โทรมาใหม่เนาะ 082 611 2245 เนี่ย เป๋นยาชูก๋ำลังศรัทธาญาติโยม ก๋านหื้อก๋ำลังอกก๋ำลังใจ๋นี่ กำลังใจถึงไม่มีตัวตน แต่มีอิทธิพลทั้งผู้ให้ผู้รับ นั่น แต่นะ ก่อนเฮาก่ำลังท้อ ก่ำลังน้อยอกหมองใจ๋ ก่ำลังกึ๊ดนั่นกึ๊ดนี่ เออ มีคนมาหื้อก่ำลังอกก่ำลังใจ๋ มีคนมาปลอบ โอ้ มันจื้นใจ๋ อ่ะ ฮับสายก่อนเนาะ เจริญปอน จากตางใด จากบ้านป่าลกฟ้าเจ้า ป่าลกฟ้า อ๋อ ป่าลกฟ้าละปูน ฮะ เกยไป แต่ก่อนบ้านเกิดเมืองนอนก็อยู่แถวเวงหนองล่องดู ผ่าน เจ้า อยู่แถวนั้นเหมือนกั๋น ฮะ ธรรมะของพระมีดีจริงเจ้า อ๋อ ดีเนาะ ฟังแล้วได้สาระดีเนาะ เจ้า มีสาระเจ้า สาธุ สาธุ นะ เป๋นก๋ำลังใจ๋หื้อกั๋นเนาะ เจ้า บุญฮักษา บุญฮักษา เจ้า จะป่าฮกฟ้ามาแล้ว ป่ารกฟ้านี่ แต่ก่อนก็อยู่แถวนั้นน่ะ เป๋นละอ่อนต่อนแต่นอยู่ อ่ะ ฮับสายก่อนเนาะ เจริญปอน เจ้า ไหว้สาเจ้า ท่านอาจารย์ จากเวียงป่าเป้าเจ้า เวียงป่าเป้ามาแล้ว เป๋นไง ชัดเจนก่อเวียงป่าเป้า เจ้า ชัดเจน ฟังกับโทรศัพท์เจ้า อ๋อ ฟังกับโทรศัพท์ โทรศัพท์ก็ชัดเจนดีเนาะ คลื่นดีเนาะ เจ้า ชัดเจนดีเจ้า เจ้า เป๋นชีอยู่วัดเจ้า อ๋อ ชี ดีละ ดีละ เจ้า ฟังทุกรายการ ฟังทุก โอ้ ดีละ นั่นแหละ อยู่กับธรรมะ อยู่กับนี่ละดีแล้ว ฟังธรรมะไปเรื่อยๆ เนาะ ตึงวันนี้เฮาก็มีเต้าเอี้ยแหละ มีสรณะ มีพระสัมมาสัมพุทธเจ้าเป๋นตี้เปิ้ง เป๋นสรณะตี้เปิ้งของเฮาตี้สูงสุดแล้ว ดีแล้วล่ะเนาะ บุญฮักษาเน่อ อ่ะ ก็โทรกั๋นมาได้เรื่อยๆ ยังมีเวลาอยู่เน่อ ศรัทธาญาติโยมตังหลาย 082-611-2245 ก็โทรกั๋นมา โทรมาอู้มาเอ่ย มาตั๊กมาตายกั๋น ระหว่างรอตุ๊ปี้ก็จะอู้ไปเรื่อยๆ เนาะ ก็ อย่างตี้บอกศรัทธาญาติโยมตังหลาย เดี๋ยวสักกำนึ่งหลังจากจบรายก๋าน ตุ๊ปี้ก็จะเดินตางไปปู๊น ไปโฮงบาลสวนดอก พอดีมีพระน้องเนี่ย เปิ้นไปฮักษาตั๋วอยู่ตี้หั้น โรคภัยไข้เจ็บตึงวันนี้ลำบาก ศรัทธาญาติโยม โรคภัยไข้เจ็บเนี่ย เถิงบอกว่าหื้อเฮาเนี่ยหมั่นออกก๋ำลังก๋ายเล็กๆ น้อยๆ ทำไปเต๊อะ เล็กๆ น้อยๆ สะบัดแข้งสะบัดขาไป แกว่งมือแกว่งแขนไป ตื่นนอนมานี่ หลังจากล้างหน้าแปรงฟันหยังเรียบร้อยปุ๊บ ยืดเส้นยืดสาย สะบัดแข้งสะบัดขาไป เนี่ยเป๋นก๋านยืดเส้นยืดสาย เป๋นก๋านออกก๋ำลังภายในในโต๋ของเฮา บ่ต้อง เฮาวิ่งบ่ได้ เฮาไปโลนเหมือนเปิ้นบ่ได้ ไปปั่นรถถีบเหมือนเปิ้นบ่ได้ เฮาก็ออกก๋ำลังก๋ายอยู่กับบ้าน กำหั้นกำนี่ ต๊อบๆ แต๊บๆ นี่ เส้นมันจะได้บ่ยืดเนาะ เส้นมันจะได้บ่ยืด มันเป๋นเลือดลมมันก็หมุนเวียนดี หมุนเวียนดีเนี่ย ศรัทธาญาติโยมตังหลาย ก็หมั่นออกก๋ำลังก๋ายกั๋น เพราะอย่างน้อยเนี่ย เลือดมันจะสูบฉีดขึ้นไปหล่อเลี้ยงตังสมอง หื้อเฮาเนี่ยสมองปลอดโปร่ง หื้อเฮาได้มีสดจื้นอยู่ตึงวันค่ำเนี่ย สุดวันนี่มันตึงสดจื้น มันตึงอารมณ์บ่แปรปรวน เพราะว่าเลือดลมมันหมุนเวียนดี ยกตั๋วอย่าง อย่างพระน้องตี้ไปฮักษาตั๋วอยู่ตี้อันโฮงบาลสวนดอก อันนี้เปิ้นศูนย์รวมโรค เปิ้นมีกู้อย่าง มีหั้นหมด ความดัน เบาหวาน สารพัดโรค อยู่หั้นหมด อันนี้เล่าสู่กั๋นฟัง ศรัทธาญาติโยม แต่ตี้เปิ้นไปฮักษานี่ ฮักษาตั๋วอยู่โฮงบาลนี่ อันนี้บ่เกี่ยวกับความดันเบาหวานเนี่ย อันนี้เกิดความประมาท เกิดความประมาท ศรัทธาญาติโยมตังหลาย วันนั้นวันศีลเนาะ วันศีลตี้ผ่านมานี่ อ่ะ ฮับสายก่อน เจริญปอน จากตางใดหา จากหนองจ๊างแม่ริมเจ้า อ๋อ หนองจ๊างแม่ริมเนาะ เจ้า ฟังชัดเนาะ เจ้า ฟังวันนี้ชัดเจนดี สอนจิตใจ๋ดีเจ้า อ๋อ ดีละ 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 แม่อยู่คนเดียวเจ้า อ๋อ แล้วลูกหลานไปตางใด ไปเยียะก๋านก้า เจ้า ลูกหลานอยู่คนละบ้านนะเจ้า อ๋อ อี่แม่เลยอยู่คนเดียวเนาะ เจ้า อ๋อ ดีละ อยู่คนเดียวจะไปกึ๊ดนักเน่อ เจ้า เจ้า ฟังธรรมะไปติ๊กๆ เจ้าก็เอาศีลธรรมเนี่ยเป๋นตี้ระลึกเปิ้งเจ้า ดีละ ดีละ บ่ต้อง นั่นแหละ เอาธรรมะเป๋นตี้เปิ้งอะ เจ้า เจ้า เอาธรรมะเป๋นตี้เปิ้งเจ้า ดีละ มันอยู่กับธรรมะ แม่ตุ๊ก็เหมือนกั๋นเน่อ แม่ตุ๊นี่ก็อยู่คนเดียว 80 ป๋าย เจ้า 84 แล้วเจ้า อ๋อ เหมือนกั๋นเลย เหมือนเต้ากับแม่ตุ๊เลย เจ้า นั่นเปิ้นก็อยู่คนเดียวเปิ้น อี่ป้อก็ไปก่อนละ อันนี้ก็ไปก่อนแล้วเจ้า ป้อไปได้ 6 ปี๋แล้วเจ้า อ๋อ ดีละ ดีละ อยู่คนเดียวก็ลูกหลานเปิ้นก็มาแวะมาเยี่ยมมาใจ๋อยู่เนาะ เจ้า เจ้า เจ้าอยู่ก็ไปกั๋นเจ้า อ๋อ เอาธรรมะเป๋นตี้เปิ้งดีแล้วแม่เน่อ เจ้า บุญฮักษาเน่อ เป๋นก๋ำลังใจ๋หื้อเน่อ เจ้า สาธุ สาธุเจ้า บุญฮักษานี่ เจ้า สาธุ อ่ะ สายซ้อนมาก็โทรมาใหม่เน่อ 0826112245 วันนี้หลายตี้หลายตาง เปิ้นก็รายงาน เปิ้นก็นี่มาเนาะ โทรมา เนี่ย เฮาก็จะได้ฮู้เนาะ ศรัทธาญาติโยมว่า เป๋นอย่างใด พ่องตางใด ฟังชัดบ่ชัด หรือว่าเป๋นฟ้าเป๋นฝนอย่างใดนี่ แต่ต๋อนนี้ใค่ฮู้ว่าแถวสวนดอกมีฝนตกก็ เฮาจะได้เกมโตถูก ใผอยู่แถวนั้นก็รายงานมาเน่อ 0826112245 นี่มาเล่าต่อกั๋นเนาะ หลังจากตี้รอสายหน้าไมค์อยู่ มาเล่ากั๋นต่อว่า อันนี้เฮามาเล่าสู่กั๋นฟัง บ่ได้เอาเปิ้นมาวิจารณ์เนาะ มันอุบัติเหตุมันเกิดขึ้นได้ตลอด ศรัทธาญาติโยมตังหลาย เถิงบอกเฮาอย่าไปประมาทในก๋านใจ๊จีวิต บางครั้งเฮาบ่นึกบ่ฝัน มันก็เกิดขึ้นได้เหมือนกั๋น อย่างเคสของตุ๊น้องตี้ไปอยู่โฮงบาลต๋อนนี้ฮักษาตั๋วอยู่ ไปกิ๋นห่อนึ่งเมื่อวันศีล ศรัทธาญาติโยม ไปกิ๋นห่อนึ่งไก่ว่ะ เปิ้นมีกะก้างติดคอ อันนี้กระดูกไก่ติดคอ กระดูกไก่ติดคอ ศรัทธาญาติโยม วันนั้นเปิ้นวันศีลเนาะ เปิ้นมา ศรัทธาญาติโยมมาวัดมาวา เปิ้นก็มาตานต๋ามปกติ แต่ตุ๊น้องนี่เปิ้นขยาดข้าว เปิ้นเผื่อทำอะหยังเสร็จเรียบร้อย เปิ้นก็กิ๋นข้าว ฉันข้าว ฉันเจ๊าเปิ้นนั่น เปิ้นก็กิ๋นห่อนึ่งไก่ ปรากฏว่ากระดูกไก่เนี่ย มันไปติดตี้คอ ก็คอแข็งเกิ๊กเดิ๊ก ก็มาเถิงก็มาถามว่าจะเยียะหื้อจะแก้อย่างใด เฮาก็แนะนำไปต๋ามฮีตต๋ามฮอยโบราณเปิ้น ว่าก็เอาข้าวนึ่งเน่งๆ ก็กืนเข้าไปแล้วก็กิ๋นน้ำฮ้อนตวยหั้น เดี๋ยวมันก็หลุด เยียะกะ เฮาก็เอาต๋ามต๋ำฮาเปิ้นน่ะ ปรากฏว่า กิ๋นไปกิ๋นมา หน้าแดงขึ้นมาแล้วคอก็แข็งเกิ๊กเดิ๊ก ก็มันบ่ไหวแล้วก้า ก็เอาไปส่งโฮงบาลป่าซาง เอาไปส่งโฮงบาลป่าซางเสร็จ เปิ้น ป่าซางส่งปิ๊กไปโฮงบาลละปูน ไปโฮงบาลละปูน ตะปูนโกดได้กำเดียว ส่งพดปู้น สวนดอก ไอ้เฮาก็มา ก็กระดูกไก่อันเดียวก็อย่าส่งไปเถิงปู้น ไก๋ก็ไก๋ ไปเยี่ยมไปใจ๋ก็ลำบาก ปรากฏว่าเปิ้นไปฮู้ความจริง ไปหาสวนดอกวันนั้น ไปเถิงปุ๊บ กระดูกไก่ตี้มันแหลมๆ ศรัทธาญาติโยม มันแตงเข้าไปในหลอดลม แตงเข้าไปในหลอดลมมัน หลอดลมโฮอะ เวลาหายใจ๋นี่หายใจ๋ออกตังในปู้น มันบ่ออกตังนอก ก็เลยเอาเครื่องหายใจ๋จ้วยอะกะ เอาเครื่องหายใจ๋จ้วยก็ ตึงหื้อน้ำเก๋อ ตึงกู้สิ่งกู้อย่างเรียบร้อย เผลอไปเอกซเรย์ไปหยังผ่อ เป๋นว่ากระดูกไก่มันหลุดไปแล้ว มันหลุดลงไปในกระเพาะ มันหลุดบ่หลุดบ่ได้นะ มันไปขูด ไอ้แหลมๆ มันน่ะนะ มันไปขูดใส่ไอ้ลำไส้กับไอ้ตังภายในมันน่ะ ปรากฏว่าเป๋นแผล หากออกมาเป๋นเลือด นี่ หากออกมาเป๋นเลือด เป๋นแผลอยู่ แล้วเป๋นแผลมันก็บวม ก็อักเสบ ลำเดี๋ยวนี้เปิ้นกรีบเอาไอ้กระดูกออกมาแล้ว แต่ยังต้องฮักษาอยู่ เพราะว่า หายใจ๋ด้วยตั๋วเองบ่ได้ เพราะว่าไอ้กระดูกไก่มันไปแตงในฮู ในหลอดลมอะ หายใจ๋ออกต๊อง เดี๋ยวฮับสายก่อนเนาะ เจริญปอน สาธุเจ้า จากตางใดหา จากป่าไผ่สันทรายเจ้า สันทรายมาแล้วนะ เป๋นใดฟังชัดเนาะ เจ้า ฟังธรรมะแล้วเป๋นใดพ่องวันนี้ เจ้า อยู่ไหนเจ้า อยู่ป่าซางละปูน อ๋อ อยู่ละปูน ยองปูนเนาะ ยองละปูน ยองป่าซาง ฟังยองฮู้เรื่องเนาะ เออ ก็เปิดปะบ่าเดี่ยวเนี่ยเจ้า อ๋อ เปิดปะบ่าเดี่ยวนี่เนาะ เจ้า ก็ 104 เนาะ ใจ้ 104 ออก 104 เจ้า ออกคืน 104 กู้วันเสาร์วันติ๊ด 2 วันเน่อ วันเสาร์วันติ๊ดเวลาเดียวนี่นะเจ้า เวลาตั้งแต่ 8 โมงเถิง 10 โมง 2 ชั่วโมง 8 โมงเถิง 7 8 โมงเถิง 10 โมง เจ้า 8 โมงเถิง 10 โมง ตั้งแต่กู้วันเสาร์วันติ๊ด 2 วัน เจ้า ก็จะมีตุ๊เจ้ายองสองรูปสองต๋น ฉายากา จันทธีโร จันทธีโร ใจ้ จันทธีโร จื้อโตยเนาะ ก็เนาะ จื้อเล่นก็ตุ๊ปี้แดงวัดโมงน้อย ตุ๊ปี้แดงวัดโมงน้อย มาเป๋นแฟนรายก๋านฟังประจ๋ำเน่อ อ๋อ ได้ฟังอยู่เนาะ อ๋อ วันพูกก็ฟังกั๋นแหมต่อแหมเนาะ วันพูกนี่มาสองรูปสองต๋นเน่อ อ๋อ ดีละ ดีละ บุญฮักษาเน่อ ฮะ ดีละ ดีละ บ่าเดี่ยวเปิ้นปรับปรุงใหม่ละ ชัดเจนดีกว่าเก่าเนาะ ใจ้ ใจ้ นั่นก็หยุดไปหลายวันนะ ก่ำลังมา วันนี้ก็เลยมาจัด บุญฮักษาเน่อ เจ้า สาธุเจ้า สาธุ สาธุ ก่ำลังมาเปิดปะ ก็เป๋นแฟนรายก๋านฟังกั๋นไปเรื่อยๆ จุรูปจุต๋นเน่อ จุรูปจุต๋นก็ฟัง เปิ้นมาหื้อธรรมะ จุรูปจุต๋น เปิ้นก็มีธรรมะของเปิ้นแต่ละคนแต่ละรูป ก็แตกต่างกั๋นไปเนาะ ก็ฟังไว้ดีแล้วธรรมะ อ่ะ แต่เจ้าเล่าไปเถิงไหน มัน เปิ้นฮ้องว่าอะหยังอะ กระดูกไก่ไปจิ ไปทิ่ม เอาเดี๋ยวนี้มัน หลอดลมมันโพ่อยู่ตังใน ศรัทธาญาติโยม หายใจ๋ด้วยตั๋วเองบ่ได้ ก็เลยหื้อเครื่องจ้วยหายใจ๋อยู่ รอหื้อสมานแผล หื้อแผลในไส้ ในลำไส้ หรือหลอดลมเนี่ย มันสมานหรือติดกั๋นดี ก็เถิงจะได้หื้อปิ๊กวัดได้ ก็วันนี้ก็เลยจะไปเยี่ยมเยียนกั๋นแหมกำนึ่ง ไปหื้อก๋ำลังใจ๋เปิ้น ก็ใผอยู่แถวนั้นก็ตั๊กตายกั๋นได้ หรือว่ารายงานได้เน่อว่าสวนดอกเป๋นใด ฝนตกก่อ เฮาจะได้เกมเนื้อเกมตั๋วเกมจ่องไปตวย เอาล่ะ ศรัทธาญาติโยมตังหลายก็โทรกั๋นมาได้เน่อ ยังมีเวลาอยู่ 0826112245 ก็โทรมาได้ โทรมาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น ประชาสัมพันธ์กั๋นแหมกำนึ่งเน่อ ทุกๆ วันเสาร์วันติ๊ด เวลาตั้งแต่ 8 โมงจ๋นเถิง 10 โมงโดยประมาณ ก็จะได้มาพบปะเจอกับตุ๊เจ้ายองป่าซางสองรูปสองต๋น ตุ๊ปี้เควัดสะปุงน้อย ตุ๊ปี้แดงวัดโมงน้อย ก็จะนำปกิณกะธรรมะต่างๆ เนี่ย เอามาอู้มาเอ่ยมาเล่าสู่ศรัทธาญาติโยมฟังกั๋น ก็ใผสะดวกฟังตางใดนี่ก็สามารถติดต๋ามกั๋นได้เน่อ บ่ว่าจะเป๋นตางวิทยุ 104.50 นี่ก็ได้ หรือว่าจะเป๋นตางเฟซบุ๊กของตุ๊ปี้แดง หรือว่าต๋ามกลุ่มต่างๆ ไลน์กลุ่มต่างๆ หรือว่าจะเป๋นตางช่องยูทูบของตางสถานี ของตางตุ๊ปี้แดง นี่ก็สามารถติดต๋ามหรือฟังย้อนหลังกั๋นได้ ใผตี้ผ่อตางเฟซบุ๊กก็กดไลก์กดแชร์กั๋นได้เน่อ กดไลก์กดแชร์เป๋นก๋านแชร์ธรรมะหื้อกับคนตี้เปิ้นบ่ฮู้ เปิ้นก็จะได้ฮู้ เปิ้นก็จะได้นำเอาธรรมะต่างๆ ไปปฏิบัติกั๋น เฮาก็ได้บุญได้กุศล ก๋านกดแชร์นึ่งครั้งก็ได้บุญได้กุศลไปนึ่งครั้งเหมือนกั๋นเน่อ ศรัทธาญาติโยม กดไลก์กดแชร์กั๋นไป ใผตี้ผ่อตางยูทูบ หรือว่าจะเป๋นตางช่องตางของเฟซบุ๊ก ตางไลน์ต่างๆ ก็ได้ ขอกดไลก์กดแชร์กั๋นไป และบอกกั๋นต่อๆ กั๋นไปเน่อ ศรัทธาญาติโยมว่า วันตี้ 29 ตรงกับวันปุธ วันปุธตี้ 29 มิถุนายน หรือว่าสิ้นเดือน สิ้นเดือนนี้เนาะ ก็มาโฮมกิ๋นโฮมตานกั๋นได้เน่อ ตี้วัดโมงน้อย มีก๋านทอดผ้าป่าสามัคคี แล้วก็ถวายโตหนอน ถวายโสนตี้เฮาได้สร้างได้ทำ ได้โฮมกิ๋นโฮมตานกั๋นนั่นน่ะ แล้วเอามาถวายพร้อมกับถวายผ้าป่า ทอดผ้าป่ากั๋นในวันตี้ 29 มิถุนายนตี้จะเถิงนี้ ก็ใผอยู่ใก้อยู่ฮิมก็มาโฮมกิ๋นโฮมตานกั๋นได้ หรือว่าศรัทธาญาติโยมฟังตางวิทยุ หรือช่องตางใดก็ต๋าม ใค่โฮมกิ๋นโฮมตานก็ติดต่อมาได้ตี้เบอร์โทรของห้องส่งของเฮาได้เน่อ ตี้ 082 611 2245 โทรกั๋นเข้ามาแจ้งความจ๋ำนงกั๋นได้ว่าจะร่วมเป๋นเจ้าภาพปูโตหนอนกา ก็ตารางละ 350 บาท หรือว่าจะต๋ามจิตศรัทธา หรือว่าศรัทธาญาติโยมใค่ร่วมเป๋นเจ้าภาพโฮงตาน เจ้าภาพสังฆทานก็ได้ สังฆทานนี่สังละ 1,000 บาทนะ ก็หากศรัทธาญาติโยมใค่โฮมกิ๋นโฮมตาน ใค่ร่วมบุญอย่างใดก็ต๋าม ก็ติดต่อสอบถามรายละเอียดกั๋นได้ตี้ 082 611 2245 ก็โทรกั๋นเข้ามาดู โทรกั๋นเข้ามาแจ้งความจ๋ำนงกั๋นได้ หรือว่าจะทำบุญต๋ามจิตศรัทธา ร่วมบุญกับก๋านทอดผ้าป่า หรือว่าองค์ผ้าป่าในครั้งนี้ก็ได้เน่อ ต๋ามจิตศรัทธาญาติโยม เอาตี้สะดวกสบาย เอาตี้เฮามีเจตนาตี้ใค่ไฮ่ใค่ฮอม ก็ติดต่อกั๋นมาได้ตี้ตุ๊ปี้แดงวัดโมงน้อย 082 611 2245 ยังมีเวลาเหลืออยู่นะ ศรัทธาญาติโยม ก็โทรมาอู้มาเอ่ย มาตักมาตาย เฮาก็จะได้ฮู้แล้วว่า เออ บ่าเดี่ยวนี้ สัญญาณของเฮาชัดเจนก็ไปเถิงไหนแล้ว ฟังอยู่ตังใดจ๊ะ แฟนรายก๋านเก่าๆ ไปตังใดกั๋นหมดนะ FC หายหมดแล้ว บ่าเดี่ยวนี้ไปตังใด หลังจากหยุดไปได้ 2-3 ติ๊ดเนาะ ก็ต๋อนนี้ปิ๊กมาแล้ว มาอู้มาเอ่ย มาตักมาตาย มาอู้โหนโหโมนกั๋น ก็โทรมาหื้อก๋ำลังใจ๋กั๋นได้ ก็เบอร์เดิม เบอร์เดียวกั๋นนี่ 082 611 2245 เฮาจะได้ฮู้ว่า เออ มีตังใดพ่อง ใผฟังอยู่ตังใดพ่อง ชัดเจนก่อ หรืออะหยังอย่างใดนี่ เฮาก็จะได้มาอู้มาเอ่ย เฮาจะได้นำมาปรับปรุงมาใจ๊กั๋น หรือว่าฟังข้อคิดวันนี้ ข้อคิดธรรมะในวันนี้เป๋นอย่างใดพ่อง ฟังแล้ว เออ ฮู้สึกดี ฮู้สึกเข้าใจ๋ดี หรือว่าฟังแล้วเข้าใจ๋ง่ายดี ก็สอบถาม หรือว่าบ่เข้าใจ๋ก็โทรมาสอบถาม เออ ตะเจ๊าตี้อู้ไปบ่เข้าใจ๋อันนั้นอันนี้ ก็โทรกั๋นมาได้เน่อ โทรมาบอก มากล่าว มาอู้ มาเอ่ย มาตัก มาตาย มาติ มาเตือน มาเตือนกั๋นได้ ก็ 082 611 2245 ก็โทรกั๋นเข้ามาได้เน่อ ระหว่างตี้รออยู่ ยังมีเวลาเหลือสัก 15 นาที ยังมีเวลา 15 นาที เฮาก็จะ ตุ๊ปี้ก็จะอู้ไปเรื่อยๆ อู้เถิงหลักธรรมนำจีวิต หลักธรรมต่างๆ นี่แหละ แต่ตี้เฮาอู้ไปตะเจ๊าก็จะมาทบทวนกั๋นว่า เนี่ย ตึงหมดตึงมวลนี่ ศรัทธาญาติโยม อ่ะ เดี๋ยวฮับสายก่อนเนาะ เจริญปอน เจ้า กราบไหว้สาเจ้า อ๋อ แม่มาลีมาแล้ว เป๋นได้ฝนตกเหรอ เจ้า แม่มาลีนะ เมืองแพร่ วันนี้ก็มีงานขาวดำหรอ มานะ เมืองแพร่เจ้าค่ะ อ๋อ กะ เจ้า ได้ฝนตกก่อนเดี๋ยวนี้ วันนี้ฝนมาตก แต่อากาศครึ้มๆ ตังประทางตกกะเจ้านั่น ครึ้มๆ เหมือนกั๋น อ๋อ วันนี้ท่านเคไปไหนอะเจ้า เปิ้นติดประชุมว่าจะมา แล้วมาบ่ตันสักกำ ก็เลยสายเดี่ยวเลย บ่ได้ยินหลายเดือน พอดีสถานีก่ำลังปรับปรุง ตอนนี้เสร็จละ เจ้า ชัดเจนดีเจ้านะ ชัดเจนดีเนาะ เจ้า คือเติงหาเน่อ เดี๋ยวว่างๆ จะแวะไปแอบฉันเพลแถวนั้นพ่อง เจ้า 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 ไหว้สาเจ้า กราบนมัสการครับ ท่านจะไปตานเตียนโดยท่านมหาก่อเจ้า วัน เอา ก็มันติดงานอยู่ คงไปบ่ได้เนาะ อ๋อ มันเป๋นของใผของมันเนาะ มันติดงานอยู่ พอดีจะมีงานอยู่วันตี้ 29 นี่โตย เจ้า สาธุ สาธุ บุญฮักษาเน่อ เจ้า ไหว้สาเจ้า ก๋ำลังใจ๋ท่านเน่อ สาธุ ฮัลโหล เจริญปอน เจ้า เจ้า จากตังใดหา อ๋อ สันก๋ำแปง อ่อนใต้กะ อ๋อ ยองห้วยไซ ฟังชัดเนาะ อ๋อ ฟังเจ้าแล้วเนาะ แต่ดักซุมไว้อีกอะ ก็เป๋นตี้ใค่โหเหมือนกั๋นนะ เปิ้นได้ยินก็ก้างขำคอ ก้างป๋าขำคออะ อันนี้กระดูกไก่ขำคอ เออ ก็นั่นนะกะ ก็เนี่ยต่อไปใผจะเอากะไอ้ห่อนึ่งไก่ไปถวายนี่ก็หื้อสับ ก็หื้อดีๆ เน่อไว้ ฮะ เป๋นตุ๊เจ้า เปิ้น 40 ป๋ายละ ถ้าแก่แล้วนี่ก็คงบ่ไหว อันนี้ยังแข็งแรงอยู่ ตอนนี้ก็ก่ำลังเสียงแหบๆ ก็เดี๋ยวเสร็จงานก็จะไปอยู่ จัดรายก๋านเสร็จก็จะไปตึงตุ๊ปี้เค ก็เกมโตกั๋นอยู่ ใจ้ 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 โอ้ นะกะ เออ ฝายหิน วันนั้นก็ไป เปิ้นมีงานก็ไปเหมือนกั๋น อ๋อ 70 แล้ว โอ้ เสียงยังสาวอยู่เน่อ อดเอานั่นแหละ มันธรรมดาอยู่แล้ว มันเถิงวัยมันธรรมดาอยู่แล้วเนาะ ก็หื้อกำลังใจ๋กั๋นเน่อ บุญฮักษาเน่อ สาธุ สาธุ บุญฮักษา แหมสายนึ่ง แม่สายทอง คนงามอยู่เจียงฮายปู้นเน่อ อันนี้ก็โทรเข้ามาบัดบ่ได้ฮับสักเตื้อ โทรเข้ามาใหม่เน่อ มาแล้ว เจริญปอน แม่สายทองคนงาม เจ้า เจ้า ตี้ฮู้จักแล้ว เออ ดีว่าลืมกั๋นไปแล้ว เออ บ่ลืม ก็เคยหันอยู่หลายครั้ง บ่ปะบ่ได้เจ้า อ๋อ เออ เดี๋ยวฟังนะ ก็หันหน้าก็ตึงจี๊ด เออ ฟังเข้าตี้เจ้าตี้ไหนมาฟังกั๋น แล้วฟังเข้า เออ เป๋นตุ๊ปี้ บ่ปะกั๋นเมินก็เติงหาเหมือนกั๋น บ่ได้ไปอะช่วงนี้ สาธุ เดี๋ยวตุ๊ปี้เคก็จัดรายก๋านตวยกั๋นนี่แหละ วันเสาร์กับวันติ๊ด 8 โมงเถิง 10 โมง นะ บุญฮักษา สบายดีเนาะ บุญฮักษาเน่อ สาธุ สาธุ จะเป๋นกระซิบกระซิบว่าใจ๋ตี๋ตั๋วเฮาไปจ้านี้ละจ้าหน้า เป๋นหมอเวียดนามเนาะ เฮาอยู่ต้าหาพัฒนากึ๊ดไว้ ป่าตั๋วหลวงเส้นสายก็ขึ้นเหมือนกั๋น น้อยเจียงใหม่ตั๋วใหญ่แต๊บ่แป๊น้ำไหล เจ้าหมู่สุขใจต๋ายถูกตลอด ได้หันได้ฮู้ได้อู้ได้เขียน ได้ฮ่ำได้เฮียนวิชาเอกอ้าง ได้ใจ๊ปัญญาประกอบสรรสร้าง ได้กิ๋นต่างๆ มนุษย์ ประกอบให้กิ๋นอยู่กิ๋นผู้พูดชุดจะมีผู้ที่ดี จึงว่าเอาไว้ ให้ในสติหวังทำความดี สืบไว้วันข้างหน้า สืบไว้วันข้างหน้านะเจ้า กำลังใจตี้นะเจ้า สาธุ สาธุ โอ้ย เป๋นดีม่วน เจ้า เป๋นดีม่วนดีงามนี่ แล้วแลดเลย หักไม้พอบ่ตัน ดี ดี บ่ได้ปะกั๋นเมิน ฮับสายต่อเนาะ เจริญปอน สวัสดีค่ะ นมัสการเจ้า อันถ้าจะร่วมทำบุญปู่ปะสอนนี่ อันตรงนี้ว่าจะต้องทำอย่างไรอะค่ะ อ๋อ ใจ้เบอร์โทรใด เบอร์โทรนี้เนาะ เจ้า เดี๋ยวหลังรายการเดี๋ยวจะติดต่อไปเนาะ เจ้า แม่จื้อหยัง ปี้หรือแม่นี่เสียงเหมือนนั่นนี่ อ๋อ อัน ถ้าโอนเข้าบัญชีอย่างที่บ้านนี่ได้ก่อค่ะ ได้ ได้ ก็เดี๋ยวจะหื้อหมายเลขบัญชี เดี๋ยวโทรปิ๊กไปเนาะ อันเดี๋ยวถ้าจะได้จะโทรมาหาท่านทางกรรมดีกว่าค่ะ ท่านตอนนี้ท่านบ่สะดวกเนาะ อ๋อ ได้ ได้ หลังจบรายการก็ได้เนาะ หลังจบรายการ ได้ค่ะ ได้ค่ะ หลังจบรายการก็โทรเข้ามาแล้วกั๋น กี่โมงอะเจ้า จบรายการ 10 โมง เดี๋ยวเหลือประมาณสัก 10 นาทีเนี่ย อ๋อ เจ้า เจ้า ค่ะ ขอบคุณค่ะ สาธุ สาธุ เปิ้นมาร่วมบุญกั๋นก็อนุโมทนาสาธุตวยเน่อ โทรกั๋นเข้ามาได้ ยังมีเวลาอยู่เน่อ ศรัทธาญาติโยมตังหลาย 082 611 2245 ก็มาอู้มาเอ่ย หรือว่าใค่มาร่วมบุญร่วมกุศลก็ติดต่อได้หลังไมค์ หรือว่าต๋อนนี้ก็ได้ แต่หลังไมค์นี่จะสะดวกกว่าเนาะ ก็โทรกั๋นมาเบอร์นี้เน่อ 082 611 2245 โทรมาอู้มาเอ่ย มาตักมาตายกั๋นเน่อ ก็ยังมีเวลา ศรัทธาญาติโยม มีเวลาเหลืออยู่ ก็โทรกั๋นมา เฮาจะได้ฮู้ได้ว่า เออ ศรัทธาญาติโยมฟังกั๋นอยู่ตางใด ว่ากำแม่สายทองคนงามนี่ โอ้ เปิ้นสายบุญ ศรัทธาญาติโยมตังหลาย บ่ปะเปิ้นจาดเมินแล้วเน่อ เปิ้นอยู่ปู๊น เปิ้นอยู่เจียงฮายปู๊น อยู่ก่อนเถิงเจียงฮาย เวียงป่าเป่า ฮะ เกยไป เปิ้นก็ต้อนฮับจาดดี ศรัทธาญาติโยม งานบุญงานกิ๋นงานตานตี้ไหนไปหมดนี่ ก็นี่แหละ เป๋นไอ้อุบาสิกา ตี้หุมกิ๋นหุมตานคนนึ่ง ก็อนุโมทนาบุญกั๋น วันนี้ได้มาปะมาปบกั๋นแหมแล้ว เปิ้นโตยหาจันมาหลายท่านนี่ ต๋อนนี้ฮู้แล้วก็มาฟังกั๋นต่อ ศรัทธาญาติโยม 082 611 2245 โทรมาอู้มาเอ่ย มาตักมาตาย มาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น หรือมาบอกว่า ฟังธรรมะวันนี้แล้ว ได้อะหยังพ่อง ได้ข้อคิดอะหยังไปพ่อง นี่ และจะนำไปใจ๊ก็ธรรมะกู้สิ่งกู้อย่าง ศรัทธาญาติโยม ก่อนเฮาฟังแล้วบ่นำไปปฏิบัติ มันก็ไร้ค่า มันก็บ่มีประโยชน์ ก่อนเฮาฟังไปแล้วเฮานำก้อนไก้เอานะสิ่งดีๆ ไปปฏิบัติ ไปเล่าสู่ หรือว่าไปบอกกล่าวลูกหลานนี่ เฮาก็ได้บุญได้กุศล เป๋นบุญเป๋นกุศล และก็เฮาก็จะเดินตางในตางตี้ถูก บ่ประมาทในก๋านใจ๊จีวิตของเฮา หลายรูปหลายต๋นเปิ้นมีธรรมะดีๆ มาบอกมากล่าวศรัทธาญาติโยมกั๋น ก็มาอู้มาเอ่ย แล้วก็มาเล่าสู่ เฮาก็ก้อนไก้ฟังอยู่ก็ธรรมะดีแล้ว ศรัทธาญาติโยม บ่าเดี่ยวนี้สะดวกสบายบ่เหมือนแต่ก่อนนะ แต่ก่อนจะฟังธรรมะทีนึ่งก็อย่างตี้ฮู้กั๋นนะ ต้องเข้าไปในวัดไปฟังตุ๊เจ้าในวัดปู๊น บ่าเดี่ยวบ่ต้องแล้ว อยู่ตี้บ้านเฮาก็ได้บุญได้กุศล เฮาก็ได้ฟังธรรมะเหมือนกั๋น ส่งเถิงตี้ เพราะว่าความสะดวกสบายหลายอันหลายอย่างมันเกิดขึ้น มันบ่มีอะหยังอยู่เต็งแต๊แน่นอน ศรัทธาญาติโยม มันก็วิวัฒนาการพัฒนากั๋นขึ้นไปเรื่อยๆ พัฒนากั๋นขึ้นไปในตางตี้ถูกตี้ควร และทั้งนี้ทั้งนั้นกู้สิ่งกู้อย่างก็ มันมีตึงดีตึงเส มีตึงดีตึงเส ก็เฮาใจ๊ในตางตี้ควร ในตางตี้ถูก มันก็เกิดประโยชน์ สร้างประโยชน์หื้อกับตั๋วของเฮา แต่ถ้าเฮาทำในตางตี้บ่ดี นำไปใจ๊ในตางตี้บ่ดี มันก็เกิดผลลบกับตั๋วของเฮาเหมือนกั๋น เพราะฉะนั้นทั้งนี้ทั้งนั้นมีตึงดี มีตึงเส เฮาต้องคอยใจ๊สติ พิจารณา แล้วก็ในก๋านใจ๊ กู้สิ่งกู้อย่างเฮาขาดสติไปแล้ว มันบ่เกิดประโยชน์หยังเลย มันจะมีกะโต้ษขึ้นมา ก็เฮามีสติอยู่กับตั๋วตลอดเวลา นี่ เกิดความเฉลียว มีสติขึ้นมา เนี่ย เฮาก็จะได้พบปะกับความเจริญรุ่งเรืองในจีวิต เพราะว่าเฮาบ่ประมาทในก๋านใจ๊จีวิต เฮาเดินตางในตางตี้ถูก เนี่ย ก็ฝากศรัทธาญาติโยมเป๋นข้อคิดกั๋น อ่ะ มีอีก มีแหมก่อ กับสายหน้าไมค์ ถ้ามีก็โทรกั๋นเข้ามาได้เน่อ ยังมีเวลา เดี๋ยวจะรอสักกำ ถ้าบ่มีเวลา ถ้าบ่มีใผโทรมา เฮาจะปิดสายหน้าไมค์ แล้วก็จะจบรายก๋าน จะได้มีครูบาอาจ๋ารย์หลายรูปหลายต๋น เปิ้นรอตางสถานีอยู่ ก็เปิ้นจะเข้ารายก๋านกั๋นต่อ ก็ฝากประชาสัมพันธ์กั๋นแหมกำ ศรัทธาญาติโยมตังหลาย หลังท้ายรายก๋านนี่ ก็ขอเจิญมาโฮมกิ๋นโฮมตานกั๋นเน่อ ในวันปุธตี้ 29 ตี้จะเถิงนี้ ตี้วัดโมงน้อยมีก๋านทอดผ้าป่าสามัคคีตานโตหนอนกั๋น ก็มาโฮมกิ๋นโฮมตานกั๋นได้เน่อ อ่ะ ฮับสายแหมสายนึ่งเน่อ เจริญปอน ฮัลโหล นมัสการเจ้า จากตางใด จากสันทรายเจ้า สันทราย เป๋นใด ฝนตกก่อ ฝนบ่ตก มันมืด มันมืด อ่ะ เหมือนกั๋นนะ ตางเพก็มืดๆ ครึ้มๆ นี่ มันตกแต่ว่าวันค่ำ อ๋อ อันนี้บ่ตกเนี่ย มันก็จุหื้อใจ๋ขึ้นเนี่ย อ่อยมา มาแม่ มาแม่ ลนเข้ากุฏิ เออ หายแดดแจ่แผ่ ก็นั่นน่ะก่ะ คือเติงหานอนเปิ้นบ่หลับเนี่ย เออ นั่นน่ะ ต่างคนต่างกึ๊ดเติงหากั๋น น่ะ บ่าเดี่ยวปะกั๋นแล้ว โอ้ย ดีอกดีใจ๋ เนี่ย คนเฮาเนี่ยนะ มันได้อู้เนาะ โอ้โห ม่วนกั๋น มันก็มีความสุข หื้อกำลังใจ๋ซึ่งกั๋นและกั๋นเนาะ แม่นแล้วเจ้า แล้วฟังวันนี้เป๋นใดธรรมะ วันนี้ฟังดีนักขนาดเลยเจ้า ตี้เปิ้นสอน เปิ้นบอกว่า สอนเถิงเปิ้นเถิงเฮาเนาะ ใจ้ เจ้า คือกู้สิ่งกู้อย่างเฮาไปผ่อกับคนอื่น ผ่อตั๋วเฮาพ่อง เวลาเฮาส่องกระจกเนี่ย เฮาย้อนผ่อตั๋วเฮานี่ กู้สิ่งกู้อย่างเนี่ย เฮาต้องย้อนผ่อตั๋วเฮาก่อน ก่อนตี้เยะๆ จะทำอะหยังก็ต๋าม ขนาดเฮาจะออกไปตางนอก เฮายังส่องกระจกผ่อหน้าเฮาก่อน เนี่ย เป๋นกุศโลบายสอนหื้อเฮาได้ฮู้ว่า พยายามดูตั๋วเฮาก่อน แล้วก็ค่อยไปผ่อคนอื่น ฮู้เริงตั๋วเฮาก่อน แล้วก็ไปฮู้เริงคนอื่น นะ ถ้าเฮาบ่มีพระ บ่มีเจ้าสั่งสอนนี่ โยมเขาก็อยู่อีกเนาะ เออ บางครั้งแล้วโยมยังป่วยไปไหนบ่ได้ ฟัง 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 อยู่ๆ มันก็หายไป นั่นแหละ คือเปิ้นฮ้องว่าไอ้ธรรมะเนี่ยเป๋นยาชูก๋ำลัง คืออย่างน้อยเนี่ยเฮามีก๋ำลังใจ๋ เฮาได้ฟังแล้วเฮาได้มีก๋ำลังใจ๋ขึ้นมา ว่า เออ จากตี้เฮาท้อเนี่ย มันก็มีก๋ำลังใจ๋ จากมีก๋ำลังใจ๋มันก็ดีขึ้นมา มันเดี๋ยวก็ดีแล้ว ดีละ ดีละ โอ้ย สาธุ สาธุ เนี่ย เดินมาได้ เดินได้แล้วเจ้า อ๋อ สาธุ สาธุ นี่แหละบุญ อานิสงส์ของก๋านฟังธรรม ฟังธรรมะกั๋น เนี่ยมันจ้วยเฮาได้นะ จ้ะ มันคือเฮาบ่หันนะ แต่ว่าเฮาฮู้ เฮาสัมผัสได้ ก่อนบ่าเกิดกับใผ ใผบ่ฮู้หรอก เจ้า เถิงได้กล้าอู้ว่า เออ บาปบุญคุณโทษมีแต๊เน่อ หื้อเฮาฮักษากั๋น หื้อเฮาหมั่นทำบุญทำกุศลกั๋น บุญฮักษาเน่อแม่เน่อ ท่านเจ้าอยู่วัดไหนเจ้า อยู่วัดโมงน้อยอะ วัดโมงน้อยป่าซาง อ๋อ โมงน้อยป่าซาง ก็ผ่านมาก็แวะมาได้เน่อ ลูกก็อยู่ น้องก็อยู่ลำปูน บุญถ้าไปแอ่วไปจวนน้อง แวะเข้ามาได้ วัดม่วงน้อยป่าซาง จะไปก็จะโทรหากั๋นก่อนเนาะ อ๋อ ได้ ได้ เบอร์นี้ก็ได้เน่อ เบอร์ห้องส่งนี่ก็ได้ 082 นี่นะ โทรเข้ามาได้เน่อ สาธุ สาธุ บุญฮักษาเน่อ เอาล่ะ ศรัทธาญาติโยมตังหลาย ก็ต๋อนนี้ได้เวลาแล้ว ครูบาอาจ๋ารย์หลายรูปหลายต๋นเปิ้นก็รอคิวอยู่ ก็ขอสุดท้ายนี้ขออวยพรหื้อกับศรัทธาญาติโยมจุผู้จุคนตี้ก่ำลังสดับฮับฟังอยู่ในขณะนี้ หรือว่าย้อนหลังก็ต๋าม ก็ขอหื้อจุผู้จุคนจงหายตุ๊กข์หายโศก หายโรคหายภัย หายเจ็บหายไข้ นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมาอย่าได้ขาดสาย ขอเงินต่อเงินต่อเงิน งานต่องานต่องาน บุญปกปักฮักษาสุข